คงจะเริ่มตั้งแต่วันตี้ 5 6 7 เป๋นต้นไป และจะสิ้นสุดในวันตี้ 11 วันนี้อาตมาภาพตึงสองต๋นจะขออนุญาตนำญาติโยมได้ฟังและก็ได้อนุโมทนาติดต๋ามว่าขบวนธรรมยาตราเนี่ย จะสิ้นสุดตี้ไหน มีเพราะอะไร ทำไมถึงจะต้องมี สำคัญจาใด และก็คณะสงฆ์จังหวัดละปูน คณะสงฆ์อำเภอเมืองละปูน คณะสงฆ์อำเภอป่าซาง คณะสงฆ์อำเภอบ้านโฮ่ง อำเภอลี้ ตลอดจ๋นเถิงคณะสงฆ์ทุกภาคส่วน ทุกตำบล ทุกอำเภอในจังหวัดละปูน ส่วนราชการ ศรัทธาประชาชน มีกิจกรรมอย่างใดพ่อง วันนี้จะสโคปเอาเฉพาะของคณะสงฆ์ คณะศรัทธา ข้าราชการในอำเภอป่าซาง ตี้จะถวายก๋านต้อนรับขบวนเตสน์สันถี ฉะนั้นญาติโยมสาธุชนตังหลาย ท่านตังหลายตี้อยู่ไก๋ หรืออยู่ใน หรืออยู่ตี้ไหนก็ต๋าม หากแม่นว่าจะร่วมขบวนสักการะปู๋จาในขบวนธรรมยาตราเตสน์สันถี น้อมไหว้สาบารมีหลวงปู่ครูบาเจ้าศีลธรรม ครูบาเจ้าศรีวิชัยตนบุญล้านนา ก็สามารถมาร่วมได้ มาร่วมได้เน่อญาติโยมเน่อ โดยเฉพาะในวันนี้ ในก๋านจัดงานและขบวนครั้งนี้ ท่านเจ้าคุณพระเทพรัตนนายกเจ้าคณะจังหวัดบอกว่ากำชับอย่างมากๆ ว่า ห้ามเรี่ยไรเน่อ ห้ามบอกบุญ ห้ามเรี่ยไรเด็ดขาดญาติโยม แต่ให้เชิญชวนมาร่วมขบวนและมาร่วมงาน ห้ามเปิดฮับบุญ ห้ามเปิดเจ้าภาพนั้นเจ้าภาพนี้เด็ดขาด พระเดชพระคุณเจ้าคณะจังหวัดได้สั่งไว้ ได้เมตตาไว้ แต่ตอนนี้เขาบอกว่า ถ้าจะประกาศ หื้อประกาศเปิ้นมาร่วมเอา ต้องถูกเขาต้องไปเก็บสตางค์ศรัทธา เปิ้นบอกไว้ ญาติโยมสาธุชนตังหลาย ดังนั้น ปรารภมา ก็เลยจึงจะมีก๋านประชาสัมพันธ์ อู้เอิ้นเจิญจวนว่า จุดแรกอยู่ตี้ไหน เคลื่อนไปตี้ไหน และตรงไหนจะเป๋นก๋านฮับต่อ ไม่ต่อ ในขณะตี้ฮับต่อ กิจกรรมมีหยังพ่อง จะไปนอนตี้ไหน จะมีกิจกรรมหยังพ่อง สมมุติว่ามาบ้านปาง มาบ้านโฮ่งแล้วตี้ไหน แหมมาป่าซาง ป่าซางตำบลไหน อำเภอไหน บ้านไหน ต้อนฮับอย่างใด ส่งไปตี้ไหน ยาวอย่างใด ขบวนมีอย่างใด วันนี้จะอู้โดยละเอียดทั้งหมดเลยญาติโยม เพื่อสนองในเมตตา สนองในบัญชาพระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายก ท่านเจ้าคณะจังหวัดละปูน ได้เมตตาว่า ตุ๊เจ้าตังหลายในละปูน หื้อหมั่นประชาสัมพันธ์เน่อ บอกบุญญาติโยมศรัทธาว่าละปูนเจียงใหม่ใก้ไก๋ หื้อเปิ้นมา หื้อเปิ้นมาร่วมกิ๋นร่วมตานกับเฮา เพราะเฮาจะส่งถวายบารมีหื้อแก่หลวงปู่ครูบาต้าน หื้อองค์กรยูเนสโกได้บันทึกเป๋นบุคคลสำคัญของโลก แต่ตุ๊เจ้าตังหลาย โยมตังหลาย ห้ามเก็บสตางค์ ห้ามบอกบุญ ห้ามเรี่ยไร แต่ถ้าขบวนเปิ้นจะเดินไปต๋ามถนน ถ้าเปิ้นจะฮอม อันนี้ก็ต๋ามจิตศรัทธา อันนี้เป๋นกำชับและเป๋นบัญชาอย่างเด็ดขาดของเจ้าคณะผู้ปกครอง อันนั้นญาติโยมสาธุชนตังหลาย วันนี้เฮาจะมายกย่องถวายก๋านต้อนรับ ถวายความภักดี และก็ถวายบารมี เถระประวัติของหลวงปู่ครูบาเจ้าตนบุญ ครูบาเจ้าศีลธรรม หรือเฮาฮ้องกั๋นว่าครูบาเจ้าศรีวิชัย ตนบุญล้านนา กอบกับจะเอาประวัติตั้งแต่เปิ้นเกิด ป้อจื้อหยัง แม่จื้อหยัง โบสถ์ตี้ไหน เณรตี้ไหน เฮนตี้ไหน เป๊กตี้ไหน มรณภาพตี้ไหน ป่วยตี้ไหน กู้สิ่งอันปันอย่าง แม้กระทั่งว่าอัฐิหรือกระดูกของท่าน เก็บไว้วัดไหน เก็บไว้ตี้ไหน ตึงหมดนะ วันนี้จะเอามาอู้ เพราะต๋ามบัญชาแล้วก็ด้วยความเป๋นศรัทธาอย่างยิ่งในปฏิปทาองค์ครูบาตันเจ้า เฮาก็เวลาเฮาอู้จื้อว่าครูบาศรีวิชัยเนี่ย ทั่วโลกทั่วประเทศ โดยเฉพาะภาคเหนือเฮาเนี่ย เฮาจะฮู้ได้โดยอัตโนมัติเลย มันซึมซับเข้าสู่กระแสโลหิต แล้วก็สัทธาสันดานของปุถุชนคนเฮาเลย บ่ากองอู้ว่าครูบาศรีวิชัย อ๋อ เหรียญตี้ไหนแป๋งก็ตึงดัง ผ้ายันต์ตี้ไหนมีก็ตึงเส้ง ญาติโยมสาธุชนตังหลาย คนวัดคนวา ตุ๊เจ้า พระเณร อุบาสกบาสิกา ส่วนมากถ้าใผตี้ไหว้พระสวดมนต์บ่อยๆ หรือสูดโยโกฮ้องไปวัดไปวาบ่อยๆ ส่วนมากจะโสดปารมีเก้าจั๊นของครูบาศรีวิชัยได้ วันนี้บ่โสดนะ วันนี้นะ เพราะมันยาวพอสมควร แต่ว่าอู้หื้อฟังว่า ใผตี้ศรัทธาและก็เคารพยังศีลธรรมกรรมฐานครูบาเจ้าศีลธรรมเนี่ย จะสูดได้หมด ญาติโยมสาธุชนตังหลาย เวลาเอาไปตังอำเภอลี้ ตุงหัวจ๊าง บ้านปาง แหล่งตี้ปารมีหลวงปู่อยู่ เฮาจะฮู้ได้เลยว่า อ๋อ อันเนี้ยบารมีของหลวงปู่ ดังนั้น วันนี้จะขอนำทั้งหมดของครูบาศรีวิชัย เอามาอู้เอิ้นเจิญจวนและเป่าประกาศเกียรติคุณของหลวงปู่ครูบาศรีวิชัย หื้อญาติโยมสาธุชนได้ฟังเน่อ ต๋ามลำดับต่อไปก็ติดต๋ามฮับฟังเน่อ 10 นิ้ววันตา ก็กราบไหว้สามายังพระเถระพระสังฆาธิการ ครูบาอาจ๋ารย์ ตุ๊เจ้าพระเณรจุรูปจุต๋น โดยความเคารพยิ่ง เจริญสุขเจริญธรรมจงบังเกิดมีแด่ต้านสาธุชนปุทธบริษัทจุผู้จุคน เจ๊าวันนี้เฮาก็ได้มาพบปะเจอกั๋นแหมครั้งนึ่ง หลังจากตะวาก็ได้อู้ได้เอ่ยกั๋นไปแล้ว เกี่ยวกับวันวิสาขบูชา มันเป๋นอย่างใด ความเป๋นมาเป๋นไปอย่างใด บางทีคนเฒ่าคนแก่เปิ้นก็ลืม บางทีเปิ้นก็ละเอกละอ่อนก็ใค่ฮู้ ก็เลยหยิบยกออกมาอู้ตะวานี้ พร้อมกับได้อู้เป๋นบางช่วงไปเกี่ยวกับงานของ เปิ้นฮ้องว่างานฮอมบุญฮอมแฮง โฮมกิจกรรมนะ เกี่ยวกับครูบาเจ้าของเฮา วันนี้เฮาจะมาอู้กั๋นเต๋ม แบบเต๋มตี้เลย ตึงประวัติ ตึงประวัติของครูบาเจ้า บางคนบางท่านเปิ้นก็ฮู้ ฮู้ก็บ่หมด วันนี้เฮาก็จะเอามาเล่ามาลื้อหื้อศรัทธาญาติโยมฟังกั๋น แล้วช่วงท้ายก็จะเป๋นก๋านประชาสัมพันธ์ว่า เปิ้นจะเริ่มจากตังใดไปตังใดมาตังใด เถิงตี้ไหนวันไหนอย่างใด ก็ติดต๋ามกั๋นไป ไปลืมเน่อ ศรัทธาญาติโยมตังหลาย ไปลืมในก๋านตี้ว่า เฮาจะไปต้อนฮับเปิ้น เฮาจะต้องฮับอย่างใด อะหยังอย่างใด เดี๋ยวเฮาจะมีรายละเอียดบอก ว่าต้องแต่งชุดอะหยังอย่างใดนี่ เดี๋ยววันนี้จะมาอู้มาเอ่ย หื้อตั้งอกตั้งใจ๋ฟังกั๋น ตะวานี้มีคนโทรมาอยู่สองสามคน เพราะว่าติดงานอยู่ตี้วัดอยู่ บอก เออ อี่แม่ปิ๊กมาบ่ตัน ก็บ่เป๋นหยัง วันนี้ก็ตั้งใจ๋มาอู้ เฮาก็จะมาอู้แหมกำนึ่งว่า เปิ้นจะไปตังใด จะมาตังใด ธรรมยาตราเนี่ย เปิ้นจะไปตังใด ก็เดี๋ยวเฮาจะมาอู้มาเอ่ยกั๋น ในช่วงท้ายรายก๋านเกิ่งชั่วโมง เฮาก็จะ ต๋ามปกติ เฮาก็จะมีก๋านเปิดสายหน้าไมค์ หื้อศรัทธาญาติโยมได้มาอู้มาเอ่ยกั๋นเหมือนเก่าเหมือนหลัง ศรัทธาญาติโยมตังหลาย ติดต๋ามกั๋นไปเน่อ ใผตี้ก่ำลังเข้ามาฟังใหม่ หรือว่าก่ำลังมาเปิดฟัง เออ เสียงตุ๊เจ้าตี้ไหนนี่ ก็ฟังไปแล้วก็เดี๋ยวท้ายรายก๋านโทรกั๋นเข้ามาเน่อ ติดต๋ามรายก๋านกั๋นไปโตยทุกๆ วันเสาร์วันติ๊ด ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง กับตุ๊เจ้ายองป่าซางสองรูปสองต๋น ก็จะนำเอาปกิณกะต่างๆ มาอู้มาเอ่ยมาเล่าสู่ศรัทธาญาติโยมฟังกั๋น เป๋นก๋านแก้ง่อมแก้เหงา คนเฒ่าคนแก่อยู่บ้านอยู่จองฟังธรรมะไปตวย ใค่โห่ไปตวย ม่วนไปตวย ได้ธรรมะไปตวย เป๋นบุญเป๋นกุศลเน่อ ศรัทธาญาติโยมตังหลาย ก็ติดต๋ามกั๋นไป และในช่วงท้ายรายก๋านก็จดเบอร์โทรกั๋นไว้ บางคนก็ลืม บางคนก็จดบ่ตัน ก็เกมจดเน่อ เบอร์โทรศัพท์ โทรมาอู้มาเอ่ยได้ตี้เบอร์โทร 082-611-2245 082-611-2245 บ่ได้ใบ้หวยนะ แต่เป๋นเบอร์โทรในก๋านตี้เอามาอู้มาเอ่ย เป๋นก๋านโทรมาอู้มาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น และก็ติดต๋ามกั๋นไปเรื่อยๆ เน่อ กับรายก๋านวาทะธรรมกำยอง กับตุ๊เจ้ายองป่าซาง สองรูปสองต๋นตวยกั๋น เบื้องต้นปรารภในขบวนเตสน์สันถี ตี้จะพักค้างแรม ตี้จะได้เคลื่อนขบวน เคลื่อนทัพของปารมีอันยิ่งใหญ่ครูบาเจ้าศรีวิชัย ต้นบุญล้านนา จะได้แจ้งญาติโยมว่า เปิ้นจะไปพักค้างแรมตี้ไหน เพราะในก๋านพักค้างแรมแต่ละวัดแต่ละตี้จ๋ำนวนหกวัดตวยกั๋นเนี่ย เปิ้นจะมีก๋านทำบุญตักบาตร ไหว้พระสมาทานศีล เจริญพระพุทธมนต์ สูตรคาถาปารมี 30 ตัดของครูบาศีลธรรม และสูตรกำไหว้ปารมีเก้าจั้นของครูบาศีลธรรม ตลอดจ๋นเถิงจะมีก๋านเตสน์ บรรยาย และกระตำบำเพ็ญบุญต่างๆ ทีนี้มาอู้ในเรื่องของเริ่มขบวนในญาติโยมศรัทธาตังหลาย ครับ วันตี้ 4 เถิงวันตี้ 5 นี่เปิ้นจะตกแต่งห้างดา ผะหมานกั๋นตี้วัดบ้านปาง อำเภอลี้ จังหวัดละปูน เพราะเป๋นวัดบ้านเกิด ต้นฐานถิ่นก๋ำเนิดของเปิ้น มาตุภูมิ หลังจากนั้นวันตี้ 6 เคลื่อนทัพมานอน แล้วก็ทำกิจกรรมบุญตี้วัดวังหลวง อยู่ตำบลป่าปู อำเภอบ้านโฮ่ง เสียจากนั้นแล้วกิจกรรมเรียบร้อยแล้ว วันตี้ 7 มิถุนา ในวัดบ้านโฮ่งหลวง เคลื่อนทัพมาตี้วัดบ้านโฮ่งหลวง เสียจากกิจกรรมตี้วัดบ้านโฮ่งหลวงแล้ว พร้อมหยังเถิงมาตี้หั้น เพราะเปิ้นจะมาสักการะปู๋จาสถานตี้ครูบาศรีวิชัยเปิ้นมาเป๊กตุ๊เจ้า หรือว่ามาอุปสมบท ถ้าใผไปตางบ้านโฮ่งเนี่ย ซ้ายมือเนาะ ตุ๊แดงเนาะ จะหัน ครับ พระอุโบสถตี้ครูบาเจ้าเปิ้นไปเป๊กไปโบสถ์ อันนี้เปิ้นก็จะไปทำพิธี นอนพักอ้างค้างแรม ทำกิจกรรมเตสน์สันถีตี้หั้น จากนั้นวันตี้ 8 มิถุนายน จะเข้ามายังอำเภอป่าซางแล้ว ดังนั้นรองรับตี้วัดพระพุทธ เป๋นวันตี้ 9 มิถุนา แหมวันนึ่ง เคลื่อนทัพไปตี้วัดรมณียาราม หรือวัดกุลมัก อำเภอเมืองละปูน สุดท้ายไปวันตี้ 10 มิถุนา ตี้วัดจามเตวี ตำบลในเมือง อำเภอเมืองละปูน ทีนี้แต่ละวัด แต่ละอำเภอ แต่ละตำบล เฮาก็จะลงรายละเอียดหลาย แต่ทีนี้จะมาลงรายละเอียดในส่วนของอำเภอป่าซางเนาะ ตุ๊แดง ครับ เฮาจะมาลงรายละเอียดในของอำเภอป่าซางว่า อ๋อ เผื่อว่าญาติโยมศรัทธาอยู่ใก้ๆ ของป่าซางเนี่ย มันเป๋นเซ็นเตอร์ หากว่าญาติโยมอยู่หลายนี้ โอ้ ใก้ป่าซางก็มาป่าซาง ใก้ดอยหล่อก็ โอ้ พดก็เดียวก็เถิงป่าซางแล้ว จะมาลงนี่ก็ได้ หรือญาติโยมจะสะดวกไปตำบล หรือไปวัด ไปอำเภอตี้ไหนก็ได้ อำเภอลี้ อำเภอบ้านโฮ่ง อำเภอป่าซาง อำเภอเมือง นั้นตังหลาย ขบวนตี้เปิ้นจะธรรมยาตราเตสน์สันถีเนี่ย เปิ้นเลือกเอาวัดตี้อยู่ข้างรายทาง แล้วก็เป๋นวัดสำคัญของครูบาเจ้าศีลธรรม ดังนั้นแล้ว ญาติโยมก็สามารถมาโฮมทำบุญกั๋นได้ มาโฮมทำบุญกั๋นได้ มีตี้ไหนนะญาติโยมนะ มีตี้ไหน เพราะกิจกรรมนี้เป๋นกิจกรรมกรณีพิเศษ จะยกระดับเสนอเข้าสู่บุคคลสำคัญของโลก ญาติโยมในองค์กรยูเนสโก นั้น จะมาลงดีเทลในเรื่องของขบวนตี้อยู่ในอำเภอป่าซาง แล้วก็จะเข้าสู่เถรประวัติ อู้เอิ้นเถิงประวัติของครูบาตัน ว่า โอ้ เปิ้นเกิดตี้ไหน เปิ้นป้อแม่เปิ้นจื้อหยัง อย่างนี้เป๋นต้น ญาติโยมสาธุชนตังหลาย ตะกี้ได้บอกว่าเปิ้นจะเคลื่อนทัพจากวัดบ้านโฮงหลวงมาวัดพระพุทธบาทตากผ้าเนี่ย เสร็จแล้วกิจกรรมภายในวัดพระบาทตากผ้าก็จะมีก๋านทำบุญตักบาตร ไหว้พระสมาทานศีลเนาะ ตุ๊ปี้แดง ครับ แล้วก็จะมีก๋านฟังเตสน์ สูตรมนต์ สูตรโยโกฮ้อง ต่างๆ นานา เปื้อถวายบารมีของหลวงปู่ครูบาเจ้าศีลธรรม ญาติโยมสาธุชนตังหลาย จุดตี้จะเคลื่อนทัพจากวัดพระพุทธบาทตากผ้ามา อันนี้จะเป๋นขบวนยิ่งใหญ่ ญาติโยม ใผใค่หันก็มา ลงวัดพระบาทตากผ้ามาแล้วเนี่ย จุดตี้นึ่ง ญาติโยม มาวัดหนองเจดีย์ ไปวัดหนองเจดีย์ก็อยู่ตำบลนครเจดีย์ อันนี้เป๋นส่วนของตี้เปิ้นจะถวายก๋านต้อนฮับนะญาติโยม สมมติว่าถ้าเปิ้นออกจากวัดบ้านโฮงหลวงจะขึ้นพระบาท จะมาต้อนฮับในส่วนของป่าซางเนี่ย ขบวนแรกจุดแรก จุดต่อรอยต่อก็คือตี้ตำบลหนองเจดีย์ เปิ้นก็จะมาฮับตี้วัดหนองเจดีย์ก่อน พอฮับวัดหนองเจดีย์เรียบร้อย ญาติโยมสาธุชนตังหลาย จะเถิงเวลาบ่ายโมง พอบ่ายโมงแล้ว จะมาต๋ามถนนเส้นสำนักงานการไฟฟ้าส่วนภูมิภาคตำบลหนองเจดีย์ อันนี้ก็เป๋นส่วนตี้จะส่งขึ้นวัดพระบาทตากผ้า พอเถิงจุดแรกส่งไปกึ่งก๋าง จุดตี้สอง ร้านท่าทรายคาเฟ่ ร้านท่าทรายคาเฟ่ อันนี้อยู่รอยเขตติดต่อของตำบลกอก อำเภอป่าซาง ละปูน โยมศรัทธาตังหลาย มาตี้ท่าทรายคาเฟ่แล้วเรียบร้อย ใก้จะเถิงพระบาทเต็มทีแล้วนะ พอบ่าย 2 โมงป๋าย 2 โมงเกิ่ง ร้านท่าทรายคาเฟ่ ญาติโยมมาถ่าฮับตี้หั้น ร้านท่าทรายคาเฟ่อยู่ตี้ไหน ถ้าใผจะมาตางป่าซาง หรือใผจะไปตางบ้านโฮง ขวามือ ถ้าลุกป่าซางไปบ้านโฮงจะอยู่ขวามือ ตี้มีกองทราย แล้วก็มีร้านกาแฟงามๆ อยู่ตี้ขวามือหั้นน่ะ แต่ถ้าญาติโยมจะไปตางป่าซาง ไปตางละปูน จะอยู่ซ้ายมือ ถ้าลุกตางลี้ตางบ้านโฮงมา องค์เปื้อไปนอนแฮมแกมื้อ ไปทำกิจกรรม ญาติโยมสาธุชนตังหลาย ทำกิจกรรมเรียบร้อย ตกแฮมวันนึ่ง วันตี้ 9 วันตี้ 9 มิถุนายน เวลา 8 โมงเกิ่ง กิจกรรมเสร็จสรรพเรียบร้อย เปิ้นจะทำกิจกรรมตั้งแต่ตี 5 ตี 4 ตี 5 6 โมง 7 โมง เคลื่อนทัพตั้งแต่เวลา 8 โมงเกิ่ง 8 โมงเกิ่งจะลงมาตี้ปากตางบ้านหวาย ปากตางบ้านหวาย เตียวมา เตียวมา เตสน์สันถีเรียบร้อย ญาติโยมสาธุชนตังหลาย ปากตางบ้านหวายนี่เป๋นจุดตี้สามเน่อ ญาติโยมเน่อ เป๋นจุดตี้สาม เรียบร้อยแล้ว เป๋นจุดตี้สี่ จุดตี้สี่มาปากตางบ้านหวายนี่เป๋นส่วนของ ก็เดี๋ยวก่อนเน่อ ตำบลโมงน้อย ฮับช่วงต่อ ตำบลโมงน้อย จะมา ตี้ มาเถิงปากตางบ้านหวาย ปากตางบ้านหวายเสร็จ แล้วก็ตำบลโมงน้อยฮับช่วงต่อ ฮับช่วงต่อ มาเถิงปากตาง มาเถิงวัดสะปุงหลวง ปากตางตี้แยกไฟแดง ครับ มาตี้ปากตางแยกไฟแดงสะปุงหลวง แล้วก็ส่งไปเลยๆ จ๋นเถิงสำนักงาน กศน. อำเภอป่าซาง ครับ หมู่ตี้ 4 ญาติโยมศรัทธาตังหลาย อันนี้เป๋นจุดตี้สาม ต่อไปจุดตี้สี่นั้น เรียบร้อยก็จะส่งไปตี้ตำบลป่าซาง ไปตี้สหกรณ์การเกษตรป่าซาง หรือสำนักงานศูนย์ส่งเสริมการเรียนรู้อำเภอป่าซาง หรือว่า กศน. นี่เป๋นจุดตี้สี่ ญาติโยมศรัทธาเน่อ จุดตี้สี่เรียบร้อย ผ่านมาเรียบร้อยแล้ว จุดตี้ห้า หลังจากตี้เถิงเกษตรอำเภอป่าซางแล้ว จะไปตี้วัดอินทขิล จะไปตี้วัดอินทขิล ญาติโยม ไปวัดอินทขิลทำกิจกรรมเสร็จสรรพเรียบร้อย ฉันเพลกาเล้งข้าวน้ำข้าวตอนศรัทธาญาติโยมเรียบร้อย จากวัดอินทขิลไปสะพานข้ามน้ำกว้างบ้านสบทา หลังจากนั้นจะเป๋นของส่วนของอำเภอเมืองละปูน จะมาต้อนฮับตี้หั้น ฮับโจงตี้หั้น อันนี้เป๋นหกจุด โฟกัสเฉพาะอำเภอป่าซาง ญาติโยม เฉพาะอำเภอป่าซางเท่านั้น แล้วก็ถามว่าเวลาเปิ้นมาแล้ว กิจกรรมตี้หน่วยงานภาครัฐเอกชน องค์กรภาคี คณะสงฆ์ นักเรียน ตลอดจ๋นเถิงศรัทธาประชาชนทุกหมู่บ้านในตำบลนั้นๆ ตี้จะออกไปถวายก๋านต้อนฮับ โดยก๋านแต่งตั๋ว ชุดสีหยัง กิจกรรมมีหยังพ่อง วันนี้จะลงรายละเอียดหื้อต้านตังหลายได้ฟัง เพราะเผื่อต้านตังหลายจะมาร่วมในขบวน หรือมาร่วมถวายก๋านต้อนฮับ ครับ ประก๋านแรกในก๋านยืนถวายก๋านต้อนฮับ สมมุติว่าถ้าลงวัดพระบาทตากผ้ามาแล้ว หรืออู้ง่ายๆ ว่าขบวนเปิ้นจะเคลื่อนมาต๋ามถนน ถนนใหญ่ ตาในเวลาตี้เคลื่อนทัพรับขบวน เปิ้นจะปิดก๋านสัญจรทันที บ่หื้อไปบ่หื้อมาเลย จะอ้อม ญาติโยมเน่อ แจ้งไว้ก่อนเน่อ ลงจากวัดพระบาทตากผ้ามาเรียบร้อย ตั้งแต่นั้นมา คณะสงฆ์ คณะศรัทธาตำบลไหนเป๋นเจ้าภาพในก๋านฮับ หรือเปิ้นจะผ่านวัดไหน บ้านไหน ตำบลไหน จ๋ำเป๋นอย่างยิ่งจะต้องออกมาถวายก๋านต้อนฮับ ในก๋านถวายก๋านต้อนฮับนี้ได้ฟอร์มกับตำบลม่วงน้อยทุกวัดทุกหมู่บ้าน มติคณะสงฆ์อำเภอทุกตำบลทุกวัดทุกหมู่บ้านบอกว่า หลังจากวัดพระบาทตากผ้าเรียบร้อย อยู่ตี้จุดไหน หื้อคณะสงฆ์ทุกวัดทุกรูป รวมเถิงสามเณร นิมนต์ออกไปถวายก๋านต้อนฮับ บังคับ สอง คณะศรัทธา ปี้น้องป้อขาวแม่ขาว นุ่งชุดขาว นุ่งชุดขาว ชุดไปวัดไปวา ญาติโยมเน่อ มีสลุงก็เอาสลุงไป ข้าวตอกดอกไม้ มีหยังก็เอาไปได้ ประก๋านต่อมา ในคณะ แต่ละตำบลตี้มีโรงเรียน หรือตี้มีนักเรียน ในส่วนของคณะครู คณะนักเรียน สามารถจัดก๋านแสดงได้ ก๋านแสดง ก๋านต้อนฮับในแต่ละขบวน สมมุติว่ามาตังตำบลม่วงน้อย โฮงเฮียนป่าตาลอยู่ตังข้าง คณะครูคณะนักเรียนก็จะแสดงฟ้อนถวายก๋านต้อนฮับ และขบวนก็จะหยุดผ่อ จะหยุดชม หลังจากนั้นเรียบร้อยก็จะยืนเรียงรายข้างตาง อย่างโฮงเฮียนบ้านสะปุงอยู่ตังใน แต่ว่าก็อู้กับ ผอ. กับคณะครูละ ว่าหื้อออกมาตี้ข้างตางทั้งหมดเลย เรียงรายกั๋นแต่งชุดขาว มีข้าวตอกดอกไม้หยังก็เอามาโปรย แล้วก็ถวายก๋านต้อนฮับต๋ามนั้น อันนี้เป๋นขบวนเฉพาะขบวนธรรมยาตรา ประกาศเลย เฉพาะธรรมยาตรา ตั๋วแดงเสริมเลย ครับ ก็คือชุดนี้ถ้าเป๋นจาวบ้านเป๋นข้าราชก๋าน ถ้าจ๋ำเป๋น และบ่จ๋ำเป๋นตี้ว่าจะต้องเป๋นชุดขาวหมดนะ ศรัทธาญาติโยมตังหลาย ถ้ามีก็ใส่ได้ ถ้ามีก็ใส่ได้ ใผจะใส่ชุดหยังก็ได้ แต่ขอหื้อเป๋นชุดตี้สุภาพ ตี้สุภาพเรียบร้อย แต่เฮาคนเหนืออะ ตุ๊ปีเค ชุดขาว เออ เฮาคนเหนือส่วนมากคนเฒ่าก็จะเป๋นชุดขาว ขาวนั่นน่ะ แล้วก็เป๋นชุด เพราะว่า เป๋นชุดปื๊นเมือง เนี่ย เป๋นขบวนครูบาเนาะ ชุดขาวมันปึง ขาวนั่นเนาะ ก็นั่นแหละ ก็คือว่าเปิ้นบ่ได้บังคับโดยตรง แต่ว่าเฮาก็สามารถแต่งได้ จะแต่งชุดหยังก็ได้ เป๋นฟรีสไตล์ แต่ขอหื้อเป๋นชุดตี้เรียบร้อย ตี้ว่าดูแล้วมันสม มันเหมาะกับเป๋นในปื๊นบ้านเฮา แต่ในตำบลม่วงน้อยเนี่ย ได้ฟอร์มกั๋นในทีมตำบลว่าชุดขาว ครับ ทั้งหมดนะครับ ครับ แต่ว่าตำบลอื่นนี่ก็แล้วแต่ความสะดวกของเปิ้นว่าเปิ้นจะจัดสรรอย่างใดเนาะ ทางนักเรียนสองโฮงเฮียนก็ประชุมกั๋นละ อู้กั๋นตะวาละว่าใส่ชุดขาว ครับ แล้วก็คนเฒ่าคนแก่ก็ใส่ชุดขาว แต่ทีนี้ป้อหลวง กำนัน อะหยังต่างๆ นี่ก็ไปอู้กั๋นแหมกำนึ่งในส่วนของราชก๋าน ในส่วนของภาครัฐ อันนี้เปิ้นฮ้องว่าแบบฟรีสไตล์ แบบใผจะแต่งอย่างใดก็ได้ บ่บังคับ ครับ จะเป๋นชุดขาว เฮาสะดวกชุดขาวก็ชุดขาว เออ เฮาสะดวกชุดปื๊นเมือง เฮาก็เอาปื๊นเมือง แต่ขอมีเน้นว่าต้องเป๋นชุดตี้สุภาพเรียบร้อย ครับ แล้วก็ถืออันพานข้าวตอกดอกไม้ พานดอกไม้ สลุง กับสลุงกา อย่างเงี้ย เอาไปโปรยเวลาอันครูบาเปิ้นผ่านไป ขบวนครูบา ขบวนครูบา หรือว่าขบวนธรรมยาตราเนี่ย ก็ผ่านไปนี่เฮาก็สามารถเอาไปโปรย หรือใผจะมาโลมมาหยังก็ได้ อันนี้เป๋นงานหน้าหมู่ เป๋นงานหน้าหมู่เนาะ ศรัทธาญาติโยมตังหลาย บ่ใจ้ว่าของใผคนใดคนนึ่งเนาะ เพื่อว่าเฮาจะได้เชิดชูเกียรติของครูบาเจ้าของเฮาหื้อได้ติดอันดับทั่วโลกเลย เพราะว่าในวันนั้นน่ะ ในตั้งแต่วันตี้ 5 จ๋นเถิงวันตี้ 11 เนี่ย เปิ้น คณะ หมู่นักข่าว หมู่สื่อต่างๆ เนี่ย ทั่วประเทศเนี่ย เปิ้นจะมาถ่ายทำ แล้วก็เปิ้นต้องก๋าน บ้านเฮาเนี่ยเปิ้นต้องก๋านหื้อออกไปต้อนฮับกั๋นหนักๆ เพราะว่าจะได้ทำสถิติ แล้วก็เปิ้นจะได้ฮู้ได้หันว่า เออ เฮามีความเลื่อมใสกับครูบาเจ้าของเฮาเนี่ย เพราะฉะนั้นแล้วนี่ ศรัทธาญาติโยมตังหลาย ครับ ไปตังใดผ่านตังใด ฮู้ข่าวต๋ามตี้เฮาแจ้งไปแล้ว หรือติดต๋ามข่าวไปก็ ใก้ตี้ไหนก็ไปต้อนฮับตี้นั่นได้ บ่จ๋ำเป๋นว่าจะต้องไปตี้หั้นตี้นี่เนาะ ศรัทธาญาติโยมตังหลาย และก๋านฮายก๋านฮอมเนี่ย เปิ้นก็จะมีเต็นท์แต่ละตำบลเนี่ย มีเต็นท์ประจ๋ำจุดอยู่ ตั้งไว้ ในเต็นท์ก็จะมีต้นปักไว้ ใผใค่ฮายใค่ฮอมก็ต๋ามจิตศรัทธา ใผจะมาต้อนฮับก็ได้ บ่เป๋นหยัง อันนี้บ่มีก๋านบังคับว่าจะต้องฮอมตาอั้นตาอี้ จะต้องอย่างอั้นอย่างอี้ บ่มีเนาะ ศรัทธาญาติโยมตังหลาย แต่ว่าถ้าใผมีจิตใค่ฮายใค่ฮอม ก็สามารถตี้ว่าเอาไปปักต้นตี้เต็นท์หั้นได้ ไปฮอมวันขบวน วันตี้ขบวน แล้วก็เอาไปตี้เต็นท์ เต็นท์ใน เปิ้นจะมีเต็นท์ของแต่ละตำบลไว้ ค่อยๆ แล้วก็จะปักต้นไว้ เพราะฉะนั้นแล้วเนี่ย ก็สามารถเอาไปฮายไปฮอม แต่ถ้ามีใผไปเล่ร่าย ไปบอกบุญบอกอั้น จะบอกอี้ บ่มีเนาะ ศรัทธาญาติโยมตังหลาย ครับ ห้ามเด็ดขาด ก่อนจะทำบุญแต๊ๆ เอาไปปักตี้ต้น ตี้เต็นท์ ในตำบลของแต่ละตำบลตี้ขบวนธรรมยาตราผ่าน ค่อย ในแต่ละเต็นท์ แล้วก็ในแต่ละจุด ครับ ตี้เปิ้นจะเดินผ่านนั้น ตางคณะสงฆ์ อันนี้ในมติเฉพาะของอำเภอป่าซาง ได้อู้กั๋นเนาะ ก็จะมีเต็นท์ประจ๋ำจุด มีน้ำดื่มเล้ง มีก๋านแสดง มีเครื่องเสียง มีพิธีกรประกาศ แล้วก็มีป้ายไวนิลถวายก๋านต้อนฮับ ครับ ตลอดจ๋นเถิงมีเจ้าหน้าตี้ทุกภาคส่วนในตำบล เช่น อสม. เจ้าหน้าตี้หมอ ตี้ รพ.สต. ปะหลงผู้จ้วย กำนัน สารวัตรกำนัน ตุ๊เจ้าพระเณร ทุกวัดทุกหมู่บ้านก็จะไปรวมกั๋นหั้นหมดเลย ครับ ในเต็นท์ เต็นท์ของตำบลและหมู่บ้านนั้นๆ อันนั้นญาติโยมสาธุชนตังหลายก็ฝากเจิญจวนเน่อ ใผตี้อยากจะสร้างโฮมถวายก๋านต้อนฮับบารมี ขบวนเตสน์สันถีธรรมยาตราของหลวงปู่ครูบาเจ้าศีลธรรม หรือว่าครูบาศรีวิชัย เปื้อตี้จะได้เสนอชื่อเข้าสู่องค์การยูเนสโก เป็นบุคคลสำคัญของโลก ญาติโยม ในตี้ว่าไปตะกี้ตุ๊ปี้แดงบอกว่าก็จะมีสื่อมวลชน มีนักข่าว ตลอดจ๋นเถิงมีก๋านถ่ายทอดสดทุกช่อง ทุกสถานี ทั้งวิทยุ โทรทัศน์ ทุกช่อง ทุกสี ก็จะมาถ่ายทำกั๋นในวันนั้นตวย ครับ นั้นก็ประกาศอนุโมทนาแจ้งกับบรรดาญาติโยมศรัทธาสาธุชนทุกคนทุกท่าน ดังนั้นใผตี้จะมาร่วมในขบวนแต่ละขบวนก็สามารถมาได้เน่อ ก็บ่ห้ามเน่อว่าต้านตังหลายจะไปตี้หั้นมาตี้นี่หรือว่าอย่างใด อันนี้ก็สุดแล้วแต่ญาติโยมสะดวกเน่อ ครับ ก็สามารถไปต้อนฮับได้ ผ่านไปตางใดต๋ามก๋ำหนดก๋าน ก็ติดต๋ามกั๋นไป ต๋อนนี้ตางหลายๆ ช่องทางนี่ก่ำลังประชาสัมพันธ์กั๋น ถ้าบ่เข้าใจ๋แต๊ๆ ว่า เออ เปิ้นไปตางใดแต๊ เปิ้นจะไปเวลานั้นไปตางใด วันตี้นั้นไปตางใด อันนี้ก็จะคร่าวๆ หื้อฟังแหมกำ ศรัทธาญาติโยมตังหลาย ขบวนธรรมยาตรานี่จะเริ่มตั้งแต่วันตี้ 4 วันตี้ 4 นี่ตี้บ้านปางนี่เป๋นก๋านห่างดาเน่อ ห่างดา ศรัทธาญาติโยมตังหลาย ห่างดาตบแต่งอะหยังเรียบร้อยแล้ว วันตี้ 5 นี่คือวันจริง เริ่มตั้งแต่วันตี้ 5 จ๋นเถิงวันตี้ 11 นะ วันตี้ 5 จ๋นเถิงวันตี้ 11 กำเดียวเฮาก็จะบอกไปเป๋นต๋อนเป๋นต๋อนว่า เออ วันตี้นั้นจะอยู่ตี้ไหน จะไปตางใด วันตี้จะได้ไป ศรัทธาญาติโยมจะได้ไปต้อน เกมโต๋ไปต้อนฮับได้ถูกต้อง ก็ติดต๋ามกั๋นไป วันตี้ 5 เถิงวันตี้ 11 เน่อ วันตี้ 5 นี่อยู่บ้านปางอยู่ ศรัทธาญาติโยมตังหลาย เป๋นวัดบ้านเกิดของเปิ้น งานก็จะ วันตี้ 4 นี่ตบแต่งห่างดา วันตี้ 5 ก็จะเริ่มละ เริ่มจะเคลื่อนขบวนกั๋นละ เวลา 8 โมง พอ 8 โมงปุ๊บเนี่ย ก็จะเคลื่อนขบวนธรรมยาตราเตสน์สันถีเนี่ย ออกจากวัดบ้านปางมา จะมาต๋ามตางหลัก ต๋ามเส้นตางหลัก ถนนใหญ่เนี่ย ศรัทธาญาติโยมตังหลาย จะมาต๋ามถนนใหญ่ ออกจากบ้านปางตรงมาธรรมยาตราจะเคลื่อนขบวนมา แล้วก็ จะเดินขบวนมา มาจ๋นเถิงวัดห้วยละ มาวัดห้วยละ อำเภอบ้านโฮ่ง จังหวัดละปูนนี่ มาตี้วัดห้วยละนี่ก็จะพักตี้วัดห้วยละคืนนึ่ง ศรัทธาญาติโยมตังหลาย อาจจะพักตี้วัดห้วยละคืนนึ่ง ขบวนธรรมยาตราเตสันถี จะพักตี้วัดห้วยละคืนนึ่ง จากนั้นแล้ว วันตี้ 7 ต๋อนเจ๊า ขบวนธรรมยาตราเตสันถีก็จะเคลื่อนขบวนเข้ามาจากห้วยละมาสู่บ้านโฮ่งหลง อย่างตี้ตุ๊ปี้เคบอกว่า บ้านโฮ่งหลง หรือว่าตี้โบสถ์ตี้ครูบาเจ้าเปิ้นได้เป๊กเป๋นตุ๊ เป๋นตี้สถานตี้สำคัญแหมตี้นึ่ง วัดบ้านโฮ่งหลง แต่ว่าตี้โบสถ์บ่ได้เข้าไปในวัดนะ ศรัทธาญาติโยมตังหลาย อยู่ตี้โบสถ์ข้างตางอะ อยู่ตี้อันห้วย บ้านโฮ่งหลง บ้านโฮ่งหลง อยู่ในบ้านโฮ่งหลงน่ะ แต่ว่าอยู่ข้างตางเนาะ ก่อนเฮาลุกละปูนไปก็จะอยู่ด้านซ้ายมือ ก่อนเฮาลุกตังลี้มาก็อยู่ขวามือ สังเกตผ่อง่าย จะเป๋นตี้โบสถ์หั้น ในวันตี้ 7 เนาะ ศรัทธาญาติโยมตังหลาย แล้วก็จะพักตี้โบสถ์หั้นคืนนึ่ง พักตี้โบสถ์หั้นคืนนึ่ง แล้วต๋อนเจ๊าจะมีพิธีก๋าน หรือพิธีกรรมในก๋านทำบุญตักบาตร ทำบุญตักบาตรแล้วก็ทอดผ้าป่า จากนั้นก็หลังจากทำบุญตักบาตรทอดผ้าป่าหยังเรียบร้อยแล้วปุ๊บก็กิ๋นข้าวกิ๋นน้ำเรียบร้อย ทีนี้ก็ขบวนธรรมยาตราเตสันถีของครูบาเจ้าศรีวิชัยนี่ก็จะเริ่มเคลื่อนขบวนต่อไปจ๋นเถิงวัดพระบาท ตากผ้า วัดพระบาทตากผ้า พระอารามหลวงของเฮา นี่ ก๋านนี้ก็ในวันตี้ 8 มาเถิงตี้วัดพระพุทธบาทตากผ้าของเฮาในวันตี้ 8 คงมาเถิงต๋อนแลงละ ศรัทธาญาติโยมตังหลาย มาเถิงต๋อนแลงแล้วทีนี้ก็จะพักค้างคืนตี้วัดพระพุทธบาทตากผ้า พระอารามหลวงของเฮานี่แหมหนึ่งคืน จากนั้น หลังจากตี้พักตี้ทำกิจกรรมอะหยังเรียบร้อยตี้วัดพระพุทธบาทตากผ้าเรียบร้อย ขบวนธรรมยาตราเตสันถีของครูบาเจ้าศรีวิชัยของเฮาก็จะเริ่มเคลื่อนขบวนต๋อนเจ๊า เจ๊าวันตี้ 9 เริ่มเคลื่อนขบวนออกจากวัดพุทธบาทตากผ้า จะมาตรงมาอย่างตี้บอกแต่เจ๊าว่า มาผ่านตำบลต่างๆ ตำบลโมงน้อย จากนั้นจากตำบลโมงน้อยก็ตำบลป่าซาง ก็จะฮับช่วงต่อ จากตำบลป่าซางไปก็ ตี้นี่ก็จะเป๋นในเมืองเนาะ เอา ก็จากตี้ผ่านไปเรียบร้อยก็จะไปพดไปเถิงวัดกู่ละหมัก หรือว่าวัดรมณียาราม รมณียาราม รมณียาราม ตำบลต้นธง ก็จะไปพักจุดตี้ในวันตี้ 9 ตี้วัดกู่ละหมัก วัดกู่ละหมักนี่ก็เป๋นวัดแรกของจังหวัดละปูน ตี้พระแม่เจ้าจามเทวีต้านได้สร้างถวายเอาไว้นะ ก็เป๋นวัดสำคัญสำคัญแหมวัดนึ่ง จากนั้นแล้วเนี่ย จากวันตี้ 9 มาแล้ว วันตี้ 10 ต๋อนเจ๊าตี้วัดกู่ละหมักนี่ วัดกู่ละหมักนี่เปิ้นก็จะทำบุญตักบาตรนะ วันตี้ทำบุญตักบาตร ทอดผ้าป่า ทำบุญตักบาตรทอดผ้าป่าเรียบร้อยแล้ว ขบวนธรรมยาตราเตสันถีก็จะเคลื่อนขบวนออกจากวัดกู่ละหมัก เข้าไปสู่วัดจามเทวี เถิงเวลาประมาณ 8 โมงเกิ่ง ศรัทธาญาติโยมตังหลาย ใผอยู่ใก้อยู่ฮิมเถิงหั้นก็สามารถไปโฮมขบวนได้ สามารถตี้ว่าไปรออยู่ตี้วัดไอ้จามเทวีก็ได้ ครับ เพราะว่าพิธีกรรมตี้วัดจามเทวีนี่อยู่ยาวหน่อย ครับ เพราะว่าในช่วงก๋างคืนวันตี้ 10 ช่วงก๋างคืนวันตี้ 10 นี่ก็จะมีก๋านสวดโยโกฮ้อง แสดงพระธรรมเทศนา แล้วก็ต๋อนเจ๊าก็จะมีก๋านทำบุญตักบาตรทักษิณานุปทานแก่ครูบาเจ้าศรีวิชัยนะ จากนั้นต๋อนเจ๊าในวันตี้ 11 นี่ ศรัทธาญาติโยมตังหลาย ต๋อนเจ๊าวันตี้ 11 นี่ก็เวลา 17 นาฬิกาหรือว่า 5 โมงแลงเนี่ย บ่ใจ้เจ๊าก้า เออ ต๋อนบ่าย ใจ๋เย็นๆ เออ โก๋เปิ้นฮู้อู้ ต๋อนแลง บ่ใจ้ต๋อนบ่าย ต๋อนแลง ต๋อนแลง 5 โมง เวลา 5 โมงแลง 5 โมงแลงนี่ก็จะมีก๋านป่อยขบวนธรรมยาตรา เป๋นขบวนตี้ยิ่งใหญ่ ตี้ยิ่งใหญ่อย่างใด เพราะว่าระหว่างตี้เปิ้นไปรอกั๋นอยู่ตี้วัดจามเทวีเนี่ย หลายๆ ต๋ำบล เปิ้นก็จะเอาครูบาในแต่ละวัดของต้านเนี่ย ทุกอำเภอ ของเปิ้นน่ะ ทุกอำเภอ เอาไปโฮมขบวนกั๋นแหม ฮูปเหมือนครูบาเจ้า แล้วก็มีฮูปเหมือนครูบาศรีวิชัย แต่งตบแต่งกั๋น โอ้ย หลาย หลายกั๋น หลายต๋ำบลน่ะ ประมาณไว้ก็ประมาณ 50 กว่าต๋ำบล อาราธนาตั้งไว้บนเป๋นขบวนรถเนาะ ใจ้ เป๋นขบวนรถตี้ใหญ่แล้วก็ยาว แล้วเป๋นประวัติศาสตร์เลยนะ ตี้ว่า โอ้ บ่เกยหันตี้ไหนมีอย่างอี้ ครับ เพราะฉะนั้นแล้วเนี่ย ศรัทธาญาติโยมตังหลายใก้ตังใด ก็สามารถไปโฮม สามารถไปเตรียมตั๋วไปต้อนฮับกั๋นได้ หรือว่าจะโฮมขบวนตลอดเลยก็ได้ ก็เป๋นบุญอันยิ่งใหญ่เลย ครับ เป๋นบารมี เป๋นบุญของต้าน เพราะฉะนั้นแล้วเนี่ย ศรัทธาญาติโยมอยู่ตังใดใก้ตังใดก็สามารถต้อนฮับได้ หรือว่าบ่เข้าใจ๋ หรือว่าฟังบ่ตันก็สามารถมาถาม โทรมาถามในท้ายรายก๋านก็ได้ว่า วันไหนอยู่ช่วงไหน เฮาใก้ตี้ไหน เฮาก็สามารถตี้จะเข้าไปต้อนฮับได้ บ่จ๋ำเป๋นจะต้องไปตี้หั้นตี้นี่ หรือจะไปกู้ตี้กั๋น อันนี้ก็ต๋ามจิตศรัทธาเนาะ ศรัทธาญาติโยมตังหลาย อันนี้เป๋นเรื่องของรายละเอียดของขบวนธรรมยาตราเตสสันถี ครับ ตี้จะถวายก๋านต้อนรับบารมีหลวงปู่ครูบาเจ้าศรีวิชัย ประกาศหื้อองค์การยูเนสโกได้บันทึกหื้อเป๋นยกย่องเป๋นบุคคลสำคัญของโลก ครับ มีอิทธิพลด้านวัฒนธรรม ด้านการศึกษา ด้านความเผยแพร่ ด้านทุกสิ่งทุกประการ ญาติโยมสาธุชนตังหลาย อันนี้ก็ถือว่าสำคัญมากๆ ครับ มีตี้ไหนเหมือนแล้วก็เหมือนตี้ไหนมีเนาะ ญาติโยมเนาะ ถามว่าทำไมจะต้องยกย่องครูบาศรีวิชัย ก็เวลาเฮาอู้เถิง อย่างตี้อาตมาภาพบอกไปแต่เจ๊าว่า เฮาอู้เถิงว่าครูบาเจ้าศรีวิชัย เฮาอู้เถิงจื้อปุ๊บเนี่ย ความศักดิ์สิทธิ์ ความเข้มขลังตึงมาอยู่หั้นแล้ว เวลาเฮาเกิดโรคาพยาธิอุบัติเหตุเพศภัย มีเหลนกา มีพยาน หรือมีหยังต่างๆ สวดบารมี 30 ทัศ บารมีเก้าจั้น หรือนึกเถิงคุณ นึกเถิงหน้าของต้าน สิ่งนั้นก็จะฮอมจะหายไปโดยเร็วพลัน ญาติโยม เป๋นตี้ยึดเหนี่ยวจิตใจ๋ ครูบาเจ้าเป๋นจุดศูนย์รวม หรือว่าเป๋นเซ็นเตอร์ของทุกอย่าง คนทั่วโลก เช่น พระสงฆ์ สามเณร จะประพฤติดีปฏิบัติชอบ ก็ยกย่องเอากิริยาของบารมีหลวงปู่ครูบาเจ้าศรีวิชัยเป๋นต้นแบบ เน่อ อย่างฮ้องว่าครูบา ครูบาเนี่ย บ่ได้พาดพิงเน่อ ครูบา ครูบาเนี่ย ญาติโยมสาธุชนตังหลาย ดังนั้น ถ้าปฏิบัติดี ปฏิบัติชอบ กอบด้วยคุณธรรม ศีลธรรม ทุกอย่างทุกประการ เสมือนหลวงปู่ครูบาเจ้าศีลธรรม หรือว่าครูบาศรีวิชัยเนี่ย ฮ้องครูบาได้เต็มปาก ญาติโยม กราบได้เต็มใจ๋เลย ญาติโยมศรัทธาตังหลาย ถ้าปฏิบัติแบบนี้ ถ้ามีจริยวัตรงดงามแบบนี้ ประการต่อมาด้านวัฒนธรรม ครูบาไปตี้ไหน อยู่ตี้ไหน บ้านไหน เมืองไหน สร้างตี้ไหน จะกาดกุงฮุ่งเฮิง จะอนุรักษ์ศิลปะวัฒนธรรม ก๋านแป๋งวิหาร ครับ แป๋งศาลาบาทโบสถ์ ต๋ามประวัติ ต๋ามซอ ต๋ามหยังต่างๆ ตี้ต้านตังหลายได้ฟังได้ผ่อกั๋น ครูบาเจ้าได้ไปสร้าง ไปแป๋ง ไปหย่อง ไปหั้นไปนี่ นี่คือก๋านอนุรักษ์ศิลปะวัฒนธรรม ณ ปัจจุบันก็ยังมีอยู่ ครับ ดังนั้นญาติโยมสาธุชนตังหลาย นี่คือความสำคัญด้านวัฒนธรรม ด้านจิตใจ๋ เป๋นตี้ยึดเหนี่ยวจิตใจ๋ของบุคคลทั่วโลก โดยเฉพาะคนภาคเหนือเฮา ประเทศไทยเฮา ญาติโยม อู้จื้อว่าครูบาศรีวิชัยปุ๊บจะอุ่นใจ๋ทันทีอย่างตี้บอกไป ดังนั้นนี่คืออู้เถิงญาติโยมสาธุชนตี้จะมาร่วมในขบวนธรรมยาตรา ในขบวน เพราะยิ่งใหญ่ที่สุดนะ บ่เกยจัดเลยญาติโยม ปี๋นี้ปี๋นึ่งเน่อ เปิ้นจะจัดแค่ปี๋นี้ แล้วก็ถ้าได้ก๋านบันทึกเป๋นบุคคลสำคัญของโลกนี่คือสุดยอดเลยญาติโยม ปี้น้องศรัทธาสาธุชนตังหลาย นี่คือขบวน ริ้วขบวน นั้นวันตี้ 11 หากญาติโยมบ่สะดวกจะมาเดินขบวน ญาติโยมสามารถมาวันเดียว ก็คือวันตี้ 11 มิถุนายน ญาติโยม เป๋นวันชาตกาลของหลวงปู่ครูบาเจ้า เป๋นวันชาตกาล ครบรอบวันเกิดนั่นแหละ อู้ง่ายๆ กำเฮา 11 มิถุนาเปิ้นจะกระทำบำเพ็ญบุญตี้วัดพระธาตุหริภุญชัย โดยจะไปตั้งขบวนรูปเหมือนหลวงปู่ครูบาเจ้าเนี่ย ไปรวมกั๋นเป๋นริ้วขบวนตี้วัดกุลมัก กุลมัก หลังจากนั้นก็จะเคลื่อนทัพเคลื่อนขบวนไปวัดพระธาตุหริภุญชัย ญาติโยมจะหันว่าแต่ละขบวนรถ แต่ แต่ละคันจะมีฮูปเหมือนฮูปปั้นบารมีครูบาศรีวิชัยนั่ง แต่ก๋านนั่งของฮูปเหมือนฮูปปั้นครูบาเจ้าบ่ใจ้นั่งธรรมดา เปิ้นบอกว่าหื้อทุกคันทุกวัดทุกขบวนรถ จัดรูปเหมือนครูบาเจ้าศรีวิชัย หื้ออยู่เสมอหลังคารถเลย หื้ออยู่เปงหลังคารถ ญาติโยมสาธุชนตังหลาย หนึ่งในขบวนนั้น ตำบลม่วงน้อย อาตมาภาพ วัดสะปุงน้อยก็จะได้นำขบวนไป โดยก๋านมอบหมายของท่านรองเจ้าคณะอำเภอป่าซาง วัดสะปุงหลวง และพระครูสุจินธรรมานุวัฒน์ เจ้าคณะตำบลม่วงน้อย และส่วนราชการในตำบล หันสมควร มอบหมายหื้อวัดสะปุงน้อยได้เป๋นตั๋วแทน ดังนั้นก็จะได้นำศรัทธาประชาชน ได้นัดหมายได้อู้จ๋ากั๋น 70 กว่าคน ตี้จะไปเคลื่อนขบวนในวันตี้ 11 มิถุนายน ดังนั้นก็เจิญญาติโยมศรัทธาสาธุชนทุกคนทุกท่านเน่อ ได้ไปร่วมไปกิ๋นไปตานกั๋นตี้วัดกุลมัก ในรวมขบวน และไปรวมตี้วัดพระธาตุหริภุญชัยได้ ในเวลาเริ่ม 5 โมงเย็น 17 นาฬิกา เคลื่อนทัพไปตี้วัดพระธาตุหริภุญชัยแล้ว ญาติโยมฟังเน่อ เวลา 6 โมงเป๋นต้นไป เปิ้นจะมีพิธีทักษิณานุปทาน ขบวนรถริ้วขบวนทุกคันจะจอดแวดพระบรมธาตุหริภุญชัย หรือตังหน้าตังนอก เดี๋ยวจะฟังแหมกำนึ่ง คณะสงฆ์เปิ้นจะได้ไปเจริญพุทธมนต์ ทักษิณานุปทานอุทิศ ถวายเป๋นบารมีหลวงปู่ครูบาเจ้าศีลธรรม ดังนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลายตี้อยู่ตี้บ้าน อยากจะมาร่วมก็สามารถไปได้ ถ้าบ่อยากจะมาขบวนเตสสันถี จะมาวันเดียวเลย วันตี้ 11 มิถุนา จดปฏิทินไว้ เขียนเอาหนังสือหนังหาเขียนไว้ บอกลูกบอกหลานได้ ไปส่งได้ มาร่วมอนุโมทนากั๋นเน่อ ญาติโยมสาธุชนตังหลาย ก็สามารถออกไปต้อนฮับกั๋นได้เน่อ ศรัทธาญาติโยม อย่างตี้บอกว่าถ้าบ่สะดวกตี้จะไปต๋ามไหล่ตางต่างๆ ก็สามารถไปต้อนฮับ ไปรอตี้หั้นเลยในวันตี้ 11 รวมยอดอยู่ตี้หั้นเลย ตี้วัดพระธาตุหริภุญชัย จังหวัดละปูนของเฮา ก็สามารถไปรวมยอดอยู่ตี้หั้นก็ได้นะ เน่อ ศรัทธาญาติโยม ก็อย่างตี้บอก เกมเอาเป๋นสลุงข้าวตอกดอกไม้ไป เอาไปปะ ไปผาย ไปโพย ไปต้อนฮับ ไปแสดงความมุทิตา สักการะปู๋จา ฮูปเหมือนครูบาเจ้าศรีวิชัยของเฮา ก็สามารถไปต้อนฮับกั๋นได้ ออกมากั๋นนักๆ หลายๆ ศรัทธาญาติโยมตังหลาย อันนี้เป๋นงานหน้าหมู่ เป๋นงานส่งเสริมหื้อครูบาเจ้าของเฮาเนี่ย ได้ขึ้นยูเนสโก หรือว่าได้โด่งดังไปเถิงต่างประเทศ ลูกศิษย์ลูกหา สร้างลูกศิษย์ลูกหาขึ้นมาแหม เพราะฉะนั้นแล้วเนี่ย ตั้งอกตั้งใจ๋ไปกั๋น ไปเอาบุญใหญ่บุญหลวง เป๋นประวัติศาสตร์เน่อ ศรัทธาญาติโยมตังหลาย ในวันตี้ 11 นี่ก็จะมี อย่างตี้บอก สื่อมวลชนต่างๆ นักข่าวต่างๆ จากต่างประเทศเนี่ย แล้วก็หลายช่องหลายสถานี ตี้เปิ้นจะมาถ่ายทอด ตี้เปิ้นจะมาเก็บเอาภาพงามๆ ภาพประวัติศาสตร์เนี่ย ตี้จะนำไปเสนอหื้อเป๋นอันดับหนึ่งของโลก หรือว่าเป๋นขึ้นสู่ใน เปิ้นฮ้องว่าเป๋นระดับสากล บุคคลสำคัญของโลก บุคคลสำคัญของโลกเนี่ย เฮาก็สามารถตี้จะ ครูบาเจ้าของเฮาก็จะได้มีจื่อเสียงตี้ดังไก๋ไปเถิงต่างประเทศ เพราะฉะนั้นแล้วไปกั๋นนักๆ หลายๆ เป๋นงานหน้าหมู่ ศรัทธาญาติโยมตังหลาย ครับ เป๋นงานหน้าหมู่ของหมู่เฮาจาวเหนือ และก็หลายๆ ภาค บ่ว่าภาคไหนก็ต๋าม ลูกศิษย์ลูกหาเปิ้นมีนักมีหลาย ก็สามารถโฮมกั๋น โฮมจิตโฮมใจ๋ ฮอมแฮงกั๋นออกมา ออกมากั๋นนักๆ แต่งชุดต๋ามสบาย อย่างตี้บอกศรัทธาญาติโยม แต่ว่าต้องเป๋นชุดตี้สุภาพ จะเป๋นชุดขาวก็ได้ จะเป๋นชุดปื้นเมืองก็ได้ หรือจะเป๋นชุดอะหยังก็ได้ตี้ หรือว่าเป๋นเผ่าต่างๆ ก็ได้ เป๋นประจ๋ำเผ่านี่ก็งามนะ เป๋นประจ๋ำเผ่า เผ่านั้นเผ่านี้ก็สามารถแต่งชุดประจ๋ำเผ่าออกมา โอ้ย งดงามเนอะ มันเป๋นหลากหลาย ก็เพราะฉะนั้นแล้วเนี่ย ก็ออกกั๋นมาประชาสัมพันธ์ต่อๆ กั๋นไปเลยเนอะ ศรัทธาญาติโยมตังหลาย ประชาสัมพันธ์กั๋นไป เฮายิ่งประชาสัมพันธ์ เฮาก็ยิ่งได้บุญได้กุศลไปตวย นี่ เฮาได้โฮมแฮงโฮมใจ๋ ได้โฮมกิจกรรมกับโครงก๋านธรรมยาตราเตสสันถีของครูบาเจ้าศรีวิชัยของเฮา ทีนี้มาอู้เถิงเถรประวัติ ครับ โดยย่อ ถ้าจะยกจะอู้มาตึงหมดนี่ โอ้ เวลาบ่ปอ จะต้องปู๊นเนาะ จ๋นเถิง 4-5 โมงแลง ครับ แต่ว่าจะย่อประวัติ เอามาหื้อญาติโยมศรัทธาได้ฟังแล้วก็ได้เข้าใจ๋ง่ายๆ ว่า ครูบาศรีวิชัยนี่ตันต้นก๋ำเนิดเป๋นใผ หรือว่าจั่งใดพ่อง จื้อเดิมเปิ้นจื้อหยัง ก่อนจะมาเป๋นครูบาเจ้า ก่อนเปิ้นจึงจะมาเป๋นครูบาศรีวิชัย ก็จะอู้โจตนาไป ครับ ญาติโยม ต๋อนนี้ 9 โมง 4 นาที 5 นาที บ่ต้องโทรมาเต๊อะเน่อ ก็จะเปิดสายหน้าไมค์ หลังจากอู้ประวัติครูบาจบปุ๊บ ก็ถ้าได้ยินกำว่าเปิดสายหน้าไมค์แล้ว ก็สามารถโทรมาอู้จ๋ากั๋นได้เน่อ ครับ ทีนี้ญาติโยมสาธุชนตังหลาย เถระประวัติของหลวงปู่ครูบาศรีวิชัยเนี่ย มาจากหนังสือของสิงหวรรณไสย ได้ระบุได้เขียนอัตชีวิตเถระประวัติเบื้องต้นของครูบาศรีวิชัยไว้ว่า ครูบาเจ้าตันเกิดในปี๋ขานเสือ เดือน 9 เหนือ หรือว่าเดือน 7 ของภาคกลางไทยเนี่ย ตรงกับขึ้น 11 ค่ำ จุลศักราช 1240 เวลาพลบค่ำ ซึ่งตรงกับปฏิทินไทยก็คือวันตี้ 11 มิถุนายน 2421 ตี้บ้านปาง ตำบลแม่ตื่น ปัจจุบันก็คือตำบลศรีวิชัย ญาติโยม ครับ อำเภอลี้ จังหวัดลำพูน ตันเป๋นบุตรชายหรือว่าเป๋นลูกจายของป้อควาย แม่อุสา มีปี้น้องตวยกั๋นโฮมต๊องเนี่ยห้าคน ครับ บ้านเกิดของเปิ้นก็คือบ้านสันป่ายางหลวงว่าญาติโยม อันนี้บ้านเกิดของหมู่ป้อหมู่แม่ปี้น้องเปิ้น ป้อควายและก็ญาติปี้น้องนี่พร้อมโดยหมอตำแยเนี่ย ได้ฮู้ว่า อ๋อ แม่อุสาจะมานปามานต๊องละอ่อนแล้ว จะเกิดอุแง่อุแง่ขึ้นมาแล้ว ก็เลยไปติดต่อผ่อกอยทำก๋านคลอดแม่อุสาอย่างเต็มตี้ ดีอกดีใจ๋ญาติโยม ในขณะนั้น เปิ้นแหงนผ่อตังบนฟ้า ปู๊ดโธ่ มืดทึกอะญาติโยม ต๊องฟ้านี่มืดทึกสักกำนี่สว่างไสวว่ะ โอ้ หนตี้มืดจะดีเนี่ย ตุ๊แดงเนาะ บ่าเดี่ยวนี้ โอ้ ยังเปล่งใสไว้เยียะ สว่างไสว เดี๋ยวสักกำมืดแหมแล้ว สักกำก็มืดแหมเมาะ มืดไปสว่างไป มืดไปสว่างไปว่าญาติโยม พอมืดไปมืดไป เกิดลม เกิดลมแฮงพายุปัด ปุดโธ่ กระดำซัมเมอร์เซลล์อะ ญาติโยม กาถาไหนก็อ้ำอยู่ว่ะ ฝนตกลงมานี่ ธัมโมสังโฆ เสียงฟ้าเสียงฮ้องสนั่นปั่นปื้น จ๋นกระทั่งในตี้สุด แม่อุสาน่ะ เปิ้นก็ได้คลอด ได้เกิดละอ่อนน้อยออกมา ได้เกิดออกมาพร้อมกับเสียงอุแง่อุแง่ เสียงฮ้องไห้ หยุดหย่อนเป๋นละอ่อนเนาะ ครับ เป๋นตี้น่าอัศจรรย์ว่า เมื่อเปิ้นเกิดออกมาแล้วปุ๊บ ฝนหยุดทันที ฟ้าตี้ตึ้งตั้งบึ้มบั้มเนี่ย หยุดยั้งทันที พายุก็มีสักปิ๊ดสักอย่างญาติโยม นี่อัศจรรย์ใจ๋ขนาด ทำหื้อครอบครัวของป้อควายกับแม่อุสา ก็เลยตั้งจื้อละอ่อนน้อยตี้เกิดมาก็ว่า เด็กชายอินเฟือน ญาติโยม เปิ้นบ่ใจ้จื้อครูบานายศรีวิชัยน้ำใจ๋นะ เด็กชายอินเฟือน แปลต๋ามภาษาเมืองเฮา ภาษาล้านนา ก็บอกว่า กระทบกระเทือน หรือว่ากำปนาท นี่ญาติโยม ต่อมาเมื่อใจ๊จีวิตไปเลยๆ เลยๆ อายุ 17 ญาติโยม อายุ 17 ละอ่อนจื้อนายอินเฟือนเนี่ยก็ได้เข้าสู่ตางธรรมอะ ไปบวชเป๋นสามเณรอยู่วัดบ้านปางอะ ไปฮ่ำไปเฮนวิชาความฮู้ต่างๆ ตี้ครูบาขัตติยะ เมื่อเป๋นสามเณรอินตาเฟือนแล้ว ก็มีอายุเข้าไปเลยๆ จ๋นเถิง 21 ในระหว่างตี้เป๋นเณรก็ปฏิบัติธรรม สูตรโยโกฮ้องไหว้พระนบธรรม ปฏิบัติธรรม กาเตสนาธรรม หัดท่องสูตรมนต์ไป โอ้ ทุกสิ่งทุกอย่างอยู่กับครูบา บ่ขาดสายญาติโยม พออายุได้ 21 ปี๋ ก็จึงได้ขอตังบ้าน แล้วก็อู้ตังครูบา เปิ้นบอกว่าอยากจะอุปสมบท ก็ปากั๋นได้ฮับก๋านอนุญาต พออนุญาตหื้อเป๊กได้เป๋นตุ๊เจ้าได้อุปสมบทแล้ว ครอบครัวอนุโมทนา ครอบครัวอนุมัติเรียบร้อยญาติโยม เดินทางมาเป๊กมาทำพิธีตี้อุโบสถ วัดบ้านโฮงหลวงอะ ตี้ว่าแป้มเจ้าอะ ตี้ตุ๊แดงเปิ้นบอก ครับ แป้มเจ้าอะ มาเป๊กมาเป๋นตุ๊เจ้าทำพิธีตี้อุโบสถวัดบ้านโฮงหลวง อำเภอบ้านโฮ่ง จังหวัดละปูน พระอุปัชฌาย์นาให้นามฉายาว่า สิริวิชโย ภิกขุ ญาติโยม แต่ก่อนคนเก่าเปิ้นฮ้องว่าภิกขุ ภิกขุ สิริวิชโยภิกขุ หรือสิริวิชโยภิกขุ หรือฮ้องกั๋นว่าพระศรีวิชัย พระศรีวิชัย ฮ้องง่ายดีญาติโยม คนเฒ่าเก่าเปิ้นก็เลยฮ้องติดปากมาตลอดว่า โอ้ ตุ๊เจ้าศรีวิชัย ครูอันตันศรีวิชัย พระศรีวิชัย ยังบ่ได้เป๋นครูบาเตื้อนะญาติโยม พระศรีวิชัยได้มีจื้อมีเสียงเล่าลือกั๋นว่าเป๋นตุ๊เจ้าต๋นเนี่ย มีศีลาจารวัตรงดงาม ปฏิบัติเคร่งครัด เช่นก๋านตะลงผ้า ก๋านใส่ผ้า ก๋านห้อยกำ หรือว่านับ หมากนับ ก๋านเกี้ยวเหม่งบุหรี่ขี้โย อย่างคนเก่า อย่างครูบาเจ้า ครูบาอาจ๋ารย์นี่ นอกเหนือจากนั้นก็บ่มีก๋านฉันเนื้อสัตว์ทุกชนิดนะ เปิ้นถือว่าบ่กิ๋นเนื้อ บ่กิ๋นจิ๊นทุกชนิดตลอดชีวิต จ๋นกระทั่งจ๋นเถิงอายุ 26 จะฉันเพียงมื้อเดียวอะ ญาติโยม คาบเจ๊าคาบเดียวอะ จากตี้เปิ้นจะกิ๋นก็คือกิ๋นต้มผักว่าตุ๊แดงเนาะ กิ๋นต้มผัก ใส่พริกไทยเห ใส่เก๋อเห ต๋าเนาะ แต่ต๋ามหลักเนี่ย ไอ้ตี้เกยวันนี่เปิ้นก็ ถ้าบ่ใจ้วันเปิ้นก็บ่ฉันนะ ฉันผักต๋ามวัน ต๋ามวัน สมมุติว่าวันจันทร์ฉันผักนี้ วันอังคารฉันผักนี้ ผักนี้ ใจ้ ใจ้ อย่างผักตี้เป๋นเคอเปิ้นฉันเลย แล้วก็เป๋นบอน เป๋น ทีนี้ หาคนทำยากนะ แม่น บ่มีเลย อีเต๊อะ เฮาก็ว่าได้มีเลย โดยศีลาจารวัตรอย่างเคร่งครัดของเปิ้นก็ทำหื้อศรัทธาประชาชนน่ะ เกิดความเลื่อมใสศรัทธา ญาติโยม เกิดความเลื่อมใสศรัทธาก็ปากั๋นมากราบมาไหว้ มากราบมาสา สนทนาปราศรัยกั๋น จ๋นกระทั่งเกิดความศรัทธา ก็ปากั๋นมีแฮงศรัทธา ปากับคณะลูกศิษย์ลูกหา หันว่า เอ๊ะ ตังจะขึ้นเตียวไปไหว้พระธาตุเจ้าดอยสุเตป มันงามอะ มันขึ้น ครูบาเจ้า ตุ๊เจ้าศรีวิชัยกับญาติโยม หันพ่องต้องกั๋นก็ปากั๋นไปแป๋งอะ ปากั๋นไปหล่อ อะหยังก็ปูน ปากั๋นไปเอาทรายขนหั้นขนนี่มา เปิ้นฮู้เปิ้นก็ปากั๋นมา คนนั้นฮู้ โอ้ ต๋นบุญจะมา แป๋งตังขึ้นไปไหว้พระธาตุดอยสุเตปเด้อ ปากั๋นเอาผ้า เอามีด เอาจอบ เอาเสม คนนิ่ม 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 เอามา ก็ขณะตี้แป๋งตี้สร้าง ตี้แป๋งตี้สร้างเนี่ย ญาติโยมสาธุชนตังหลาย ในประวัติเปิ้นบอกว่า ปีศาจ ศัตรูหมู่มาร จ๋นกระทั่งว่าคนมาขัดขวางอะ บ่อยากจะหื้อทำเสร็จ โอ้ บ่อยากจะหื้อสร้างเสร็จเนี่ย ตั้งแต่นั้นมาจ๋นเถิงปัจจุบันตะฮอดวันเนี่ย ตุ๊ปี้แดงเนาะ ครับ จ๋นเถิงมีกำว่า มารบ่มี อะหยังก็ บารมี บ่เกิด บารมีบ่เกิด อันเนี้ยมาจากกำนี้นะ มาจากครูบาเจ้าศรีวิชัยนะ ในขณะตี้เปิ้นจะแป๋งจะสร้าง มีมารมาเข้าฝัน มีโรคาพยาธิ มีฝุ่นตกฟ้าฮ้องน้ำไหล มีหั้นมีนี่ เกิดอาเพศอะ ทุกสิ่งทุกอย่างขัดขวาง จ๋นกระทั่งครูบาเจ้าฮ้องศรัทธาตี้อยู่ตวยกั๋นหั้น สุขาวมาพี้เกิน มาพี้เกิน นั่งแล้ว ระลึกเถิงคุณพระรัตนตรัยแก้วเจ้าตังสาม ไหว้พระสมาทานเบญจศีล ครูบาเจ้าเปิ้นได้เขนใส่ใบไม้วะ ได้เขนใส่กำ เปิ้นแต่งกำไหว้ปารมีเก้าจั้นน่ะ ตี้บอกไปอะ กำไหว้ปารมีเก้าจั้นเนี่ย ตั้งไหว้ตังหน้าก็ได้เก้าจั้น ตั้งไหว้ตังหลังก็ได้เก้าจั้น ตั้งแต่โหแผวตี๋นก็ได้เก้าจั้น ตี๋นแผวโหก็ได้เก้าจั้น แสนว่า ถามว่าคาถาปารมีเก้าจั้น ครูบาศรีวิชัยได้แต่งกำนั้นเลยนะ แล้วก็ปากั๋นสูตรโยโกฮ้อง ทำหื้อภูตผีปีศาจทุกสิ่งทุกอย่างเนี่ย ศัตรูหมู่มารพายุหามยำไล่ ขจัดกวัดแกว่งออกไปหมด ญาติโยม ลงหมดเลย ก๋านสร้างจึงสำเร็จ สร้างสำเร็จเลยญาติโยม โดยปารมีของเปิ้น ครับ นับแต่นั้นมา คาถาหรือว่ากำไหว้ปารมีเก้าจั้น คนเฒ่าเก่าครูบาอาจ๋ารย์ เปิ้นจึงสอนว่า ถ้าใผได้สูตร ถ้าใผได้ไหว้อะกำกำนี้แล้ว จะอยู่เย็นเป๋นสุข ค รูบาจะมาปกห่มฮักษา จะได้ดิบได้ดี ญาติโยม อาตมาภาพต๋อนเป๋นสามเณร แต่ก่อนบวชอายุ 13 ตี้วัดห้วยกาน ไปบวชวัดบ้านหุงหลวง โดยหลวงปู่ท่านพระครูอดุลธรรมคณี อดีตเจ้าคณะอำเภอบ้านโฮ่ง มรณภาพไปแล้ว ท่านได้สอน แต่ก่อนฮ้องกั๋นว่าครูบามหานิรันดร์ เปิ้นได้ อาตมาภาพกับเจ้าหมู่เจ้าจุมก่อนจะบวชได้ไปเข้ากรรมปี๋นึ่ง ครูบามหานิรันดร์พระอุปัชฌาย์ อดีตพระอุปัชฌาย์เปิ้นบอกว่า นึ่ง สูเขาไปท่องธรรม ไปเตสน์ธรรมอานิสงส์บวชเน่อ กาท่องบ่ได้ ฉีกธรรมขว้าง บ่ต้องมาบวช เปิ้นว่าอี้นะ คนเฒ่าเก่า ครูบาอาจ๋ารย์เก่าเปิ้นโศก สอง สูเขาไปนั่งท่องกำขอบวชเน่อ เอสาหังภันเต จ๋นจบ จ๋นจบ สุดวิต สุดวิตเน่อ ถ้าเล็บบ่ได้ สวดบ่ได้ ฉีกหนังสือขว้าง แล้วปิ๊กบ้าน ต้องมาบวช สาม สูเขาไปท่องกำไหว้บารมีเก้าจั๊น สูเขาไปท่องกำวัดเลย โอ้ อู้กับเจ้าหมู่ว่า เย้ ครูบาโศกแต๊โศกว่า ก็ปากั๋นท่อง ปากั๋นสวด ปากั๋นท่อง ปากั๋นสวด ตึงมื้อตึงวัน ตึงมื้อตึงวัน จ๋นได้จ๋ำอะ ธรรมอานิสงส์บวชก็จ๋ำเต้าฮอดวันนี้ กำไหว้บารมีเก้าจั๊นก็จ๋ำเต้าฮอดวันนี้ กำบวชภิกษุบวชพระก็จ๋ำเต้าฮอดวันนี้ ดังนั้นญาติโยมศรัทธาจะหันว่าครูบาอาจ๋ารย์ตุ๊นเฒ่าตุ๊นแก่แต่ก่อนเปิ้นเคร่งครัด บารมีครูบาเจ้าศรีวิชัยเปิ้นส่งอานิสงส์มา แล้วก็เปิ้นมีปฏิปทาหื้อครูบาอาจ๋ารย์ได้สืบทอดมา สร้างห้างแป๋งยังถนนตังขึ้นตังลง ก็มีก๋านปอยหลวง มีก๋านจัดอนุโมทนา มีความเลื่อมใสศรัทธาครูบาเจ้า ทำหื้อทั่วประเทศ ทำหื้อคนหลั่งไหลกั๋นมาใค่หัน ใค่หันแต๊ๆ ว่าเป๋นจาใด เป๋นจาใด ครูบาศรีวิชัย นั้นญาติโยมศรัทธาสาธุชนตังหลาย จื้อเสียงของเปิ้นเลื่องลือ จื้อเสียงของเปิ้นเลื่องลือ เรื่องอธิกรณ์ เรื่องข่าวคราว เรื่องหยังหมู่นั้นต่างๆ บ่อู้ละ เฮาจะอู้ในเรื่องของกิตติศัพท์ของเปิ้นเนี่ย ญาติโยมสาธุชนทุกคนตังหลาย ผีหัน ผีก็โก๋เน่อ ครูบาเจ้าศรีวิชัยนี่นะ ผีได้ยินคาถาบารมีเก้าจั๊น ผีโก๋นะ เตวดาได้ยิน เตวดาหุมเฮ้ย เตวดาฮักนะ จะฮักปกปักฮักษานะ สูตรเน่อ ญาติโยมจะไปลืมนะ ใผใค่อยู่ดีมีสุข ใผใค่หื้อครูบาเจ้าฮักษา ใผใค่เป๋นใหญ่ ใผใค่มีกิ๋นมีใจ๊ ใผใค่อุดมสมบูรณ์ หื้อไหว้พระสวดมนต์บ่อยๆ แล้วก็ว่ากำคาถาเก้าจั๊น ครูบาศรีวิชัยเก้าจั๊น บารมีเก้าจั๊น ว่าหมั่นๆ อาตมาภาพตึงมื้อตึงวันนี่ก็ว่า เวลาหลังจากนั่งสมาธิแล้ว หลังทำวัตรเจ๊าแลง เจ๊าแลงก็นั่งสมาธิแล้วปุ๊บก็จะว่านึ่งบท แลงก็นึ่งบท ว่าตึงวันนะญาติโยม นั้นฝากกับญาติโยมสาธุชนทุกคนทุกท่านไว้ นับตั้งแต่นั้นมากิตติศัพท์ ชื่อเสียงเรียงนามของครูบาเจ้า จ๋นเป๋นประจักษ์ทั่วโลก สืบทอดปรารภเหตุ ณ ปัจจุบันวันนี้ จะมีก๋านเสนอจื้อหื้อองค์การยูเนสโก หื้อได้รับก๋านยกย่องขนานนามหลวงปู่ครูบาเจ้าศีลธรรมว่า เป๋นบุคคลสำคัญของโลก ครับ ด้านการศึกษา ศาสนาและวัฒนธรรม นั้นก็อู้เอิญเจิญกับญาติโยมศรัทธาท่านสาธุชนทุกคนทุกท่านไว้เน่อ เอาละ ญาติโยมสาธุชนตังหลาย จะขอเปิดสายหน้าไมค์เน่อ จะขอเปิดสายหน้าไมค์ ท่านตังหลายตี้ฟังวิทยุอยู่ก็โทรมาได้เบอร์เก่าเบอร์เดิมหน้าไมค์เน่อ 082 611 2245 082 611 2245 เบอร์แหมกำเน่อ 082 611 2245 โทรมาได้เน่อ ญาติโยมพุทธบริษัท ท่านผู้ฟังตังหลาย ใผตี้อยู่ตังใด ฟังอยู่กา อย่างใดอยู่กา สามารถโทรมาอู้จ๋ากั๋นได้ โอ้ ฟังแล้วม่วนเน่อ ฟังแล้วได้ความฮู้ ฮู้เถิงประวัติของครูบาเจ้าศีลธรรมแหมปะเลอะปะเต๋อ โอ้ จะมาลมขบวน จะมาลมกิ๋นลมตาน มาลมไหว้สา ลมขบวนแห่ก็สามารถโทรมาได้เน่อ เจริญปอน งานตั๋วแล้วนะเจ้า โมทนาโยมแม่ สบายดีเนาะ เจ้า สบายดี โอ้ บ่ได้ฟังเสียง บ่ได้โทรหา บ่ได้อู้จ๋ากั๋นเมินแก่ เจ้า แต่ว่าบ่ เนาะ โดน อ๋อ อั้นนะ แต่ไปตอนเจ๊าไปทำบุญตี้วัด แล้วก็ตอนกลางวัน ไปสืบจ๊ะต๋า เนาะ สมน้ำพระธาตุใส่กั๋นดอก ตอนเย็นมาเวียนเทียน กลับมาบ้าน แม่นเนาะ มาย้อน ว่างนี้ก๋านงานหลาย ว่างนี้ก๋านงานหลาย บ่ว่าตี้ไหนอะ ตึงวัดตึงมัน แต่ว่าก็บ่ได้มา เพราะว่าโยมเปิ้นจะมา โยมเปิ้นก็มาตานเนาะ มาทำบุญ บทคนนึ่งมา บทคนนึ่งมา ตุ๊เจ้าอะเนาะ ปฏิเสธบ่ วันนี้ฟังแล้วแม่เป๋นใดพ่อง วันแจ้งดีเนาะ ละเอียดดีเจ้า ประวัติครูบาเจ้านี่นะ เจ้า แม่ไปลืมไหว้เปิ้นเน่อ เอาไหว้กับเจ้า วันนี้ตี้วัดเปิ้นก็จะตามไปไหว้สาธารณะ ดีละ ดีละ โยมแม่ท่องเน่อ ท่องกำไหว้บารมีเก้าจั๊นนะ เจ้า เก้าจั๊นตวยเนาะ เออ ท่องเหียเน่อ เจ้า โมทนาเน่อแม่เน่อ เจ้า 0826112245 082611 เจริญปอนญาติโยมท่านผู้ฟังโทรมาเน่อ เข้าใจ๋ว่าวันนี้เป๋นวันอาทิตย์ แต่ว่านี่เป๋นวันสำคัญสองประก๋าน นึ่งเป๋นวันวิสาขบูชาหรือใส่บาตรยามเจ๊า ใส่บาตรไหว้พระฮับศีล ฟังเตสน์ฟังธรรม ก๋างคืนมาต๋อนบ่ายต๋อนแลงมาก็ไหว้พระสูตรโยโกฮ้องเวียนเทียน ตี้วัดสะปุงน้อยก็อั้นเนาะ ญาติโยม ตะคืนนี้ก็มีก๋านเตสน์ธรรม แล้วก็นำญาติโยมสูตรกรรมฐาน สูตรธรรมจักร แล้วก็เวียนเทียน ก็หยาดน้ำฮับปอนเป๋นตี้เรียบร้อย ถามว่าแต่ว่าประก๋านตี้สองมีความสำคัญหยังพ่อง เป๋นวันวิสาขะ สอง เป๋นวันเฉลิมพระชนมพรรษาสมเด็จพระนางเจ้าสุธิดาพระบรมราชินี ญาติโยม 3 มิถุนาทุกๆ ปี๋ ก็มีสองประเด็นหลักใหญ่ๆ สองประก๋านใหญ่ตี้พระสงฆ์นิกรชาวไทยตลอดจ๋นเถิงศรัทธาประชาชนได้มารวมโดยช่วยกั๋นเนาะ ครับ ก็ต๋อนนี้เฮาเปิดสายหน้าไมค์แล้ว ศรัทธาญาติโยมตังหลายก็โทรมาอู้มาเอ่ย มาตักมาตาย หรือว่าบ่เข้าใจ๋ บ่เข้าใจ๋อะหยังอย่างใด หรือว่าใค่ฮู้ว่าขบวนธรรมยาตราเตสน์สันถีของเฮาเนี่ย จะไปตี้ไหนวันใดอย่างใด ก็โทรมาอู้มาเอ่ยมาถามได้ ค่อย มาถามได้ เฮาก็จะบอกหื้อต๋ามระยะทางเนาะ ค่อย แต่ถ้าเกิดว่า อย่างตี้ตุ๊ปี้เกเปิ้นว่า ถ้าจะล้มยอดเลยก็ปู๊นเลย 11 วันตี้ 11 ตี้วัดพระธาตุหริภุญชัย 5 โมงแลงเป๋นต้นไป 5 โมงแลงเป๋นต้นไป ก็สามารถไปล้มยอด ไปรออยู่ตี้หั้นเลย ค่อย เป๋นจุดใหญ่จุดเดียวเลย ค่อย ก่อนไปตี้หั้นนี่จะเป๋นขบวนใหญ่ ยิ่งใหญ่ ยิ่งใหญ่ขนาด ศรัทธาญาติโยม เกือบตังหลาย 100 ขบวนนะ ญาติโยม เป๋นประวัติศาสตร์ตี้บ่เกยมีในละปูนเฮา แล้วก็เพราะฉะนั้นแล้วเนี่ย บ่ดีพลาดตี้จะพลาดบุญใหญ่บุญหลวงนี่ไป เพราะฉะนั้นก็ศรัทธาญาติโยมสามารถโทรมาถามมาอู้ หรือว่าโทรมาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋นได้เนาะ ก็ต๋อนนี้เฮาเปิดสายหน้าไมค์แล้ว หรือว่าจ๋ำเบอร์บ่ได้ก็โทรแหมกำนึ่ง 082 611 2245 082 611 2245 ก็โทรมาอู้มาเอ่ย มาตักมาตาย มาหื้อก๋ำลังใจ๋กั๋น ฟังอยู่ตังใดจา หรือว่าก๋ำลังเยียะอะหยังอยู่ หรือเปิดสายหน้าไมค์ แต่เจ้าบ่เปิดนี่โทรเข้ามาโลโล ต๋อนนี้ก็เปิดสายหน้าไมค์แล้วก็โทรกั๋นเข้ามาเนาะ ศรัทธาญาติโยมตังหลาย ก็อย่างตี้บอก บุญบารมีของครูบาเจ้าของเฮาเนี่ย เปิ้นได้สร้างได้ทำไว้หลายอันหลายอย่าง อย่างตี้ว่านั่นแหละ บุญบารมีมันเกิดขึ้นจากมาร ก่อนบ่มีมาร บุญบารมีมันก็บ่เกิด เพราะฉะนั้นเนี่ย คนเฮา ต้องเอาครูบาเจ้าของเฮาเป๋นต้นบุญต้นแบบ เป๋นตั๋วอย่างเน่อ เดี๋ยวขออนุญาตฮับสายก่อนเน่อ เจริญปอน โอ้ เสียงหนุ่มๆ มาอย่างใด จากตังใดเนี่ย จากสารภี สารภีมาแล้ว อู้ย เสียงเปิ้นโมนเปิ้นงันเนาะ วันนี้ฟังแล้วเป๋นอย่างใด เจ้า โยมป้าฮ่วมทำบุญกับพระอาจ๋ารย์ประสิทธิ์แล้วค่ะ อ๋อ ฮ่วมทำบุญกับพระอาจ๋ารย์ไปแล้วเนาะ เหมือนกั๋น เจ้า ตี้เดียวกั๋นเนาะ ศรัทธาญาติ กับโยมแม่ แล้วเป๋นใดวันนี้ฮ้อนก่อ ฮ้อน ฮ้อนจ๋นป้อมีเสียงอะ กิ๋นจ๋นน่ะ ตึงน้ำอุ่นน้ำเย็นน่ะเนาะ อ๋อ เออ น่ะ ดีละ ดีละ เจ้า กิ๋นน้ำนักๆ นะ เจ้า อันเปิ้นว่านะ หื้อเฮา มันจะเป๋นโรคว่า เจ้า เปิ้นฮ้องว่าอะหยัง ฮีทสโตรกเนี่ย แต่ว่า เจ้า คนเฮากิ๋นน้ำ คนไทยเฮานิสัยบ่ดีอย่างหนึ่งก็คือบ่ชอบกิ๋นน้ำ ชอบกิ๋นน้ำหวาน เจ้า แต่ตางตี้ดีเนี่ย โอ้ บ่ต้องกิ๋นเน่อ โยมป้านี่วัน 5 ลิตรนี่บ่อยู่นะคะ อ๋อ ดีละ ดีละ กิ๋นน้ำ เจ้า เจ้า เพราะว่าน้ำเนี่ย มันไปทำหล่อเลี้ยงเฮาหลายอันหลายอย่าง มันทำหื้อเฮาสุขภาพดี บ่ใจ้ว่าน้ำหวานนะ เป๋นน้ำเปล่า น้ำธรรมดาเฮานี่ ถ้าเป๋นไปได้ก็กิ๋นน้ำธรรมดา บ่ต้องไปกิ๋นน้ำเย็นล้ำ บ่ต้องไปกิ๋นอุ่นล้ำ เอากิ๋นหมอกปอ หมอกธรรมชาติเนี่ย เพราะตึงวันนี้ตุ๊ปีก็กิ๋นน้ำอุ่นธรรมดานี่แหละ เออ บ่ต้องไปเย็น บ่ต้องไปหยัง เมินๆ เปิ้นเอามาถวายหื้อก็กิ๋นหื้อฉันหื้อกำนึ่งอย่างเงี้ย แต่ เจ้า ปกติก็จะเป๋นน้ำเปล่าเนาะ จ้ะ อนุโมทนาบุญเน่อ โยมแม่เน่อ เป๋นก๋ำลังใจ๋กั๋นเน่อ เดี๋ยวก่อนเน่อ โยมยายเปิ้นคิดเถิงเน่อ วันตี้ 30 เดือนกรกฎา ป้าถ้าจะได้ไปอยู่ อ๋อ ได้ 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 เจ้า โยมยายเปิ้นคิดเถิงลูกเณร แล้วก็คิดเถิง อ๋อ ตุ๊ปี้ แล้วก็ตุ๊ลูกตวย อ๋อ ดีละ ดีละ เปิ้นอยากไปทำบุญ ยังกึ๊ดเติงอยู่ ยังกึ๊ดเติงห้าอยู่นำเดี๋ยวนี้นะ เอามาวันนั้นหมดเลย เดี๋ยววันหลังจะติดต่อไปแหมกำนึ่ง เพราะว่า เจ้า ตางเพจเปิ้นสนใจ๋อยู่ โอเค เจ้า เนาะ บุญฮักษาเน่อ เจ้า ไหว้สาจ้า บุญฮักษา เออ วันนั้นไปบ้านโยมแม่เปิ้น โอ้ย เปิ้นต้อนฮับจาดี ต้อนฮับจาดี เปิ้นหื้อของฝากมาแหมเน่อ ตึงน้ำผึ้งป่า ว่า ตึงห้าสับเปิ้น โอ้ ลำ หอมดองอะ ยายเปิ้นแป๋ง เออ ลำดี อ่ะ ก็โทรกั๋นมาได้เน่อ ศรัทธาญาติโยมตังหลาย มาเป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น 082-611-2245 ก็โทรมาอู้มาเอ่ยกั๋น ก็อย่างตี้ว่า ศรัทธาญาติโยมตังหลาย อะหยังก็ต๋าม มันบ่มีอะหยังตี้ว่าเฮาจะ เฮาหมดกู้สิ่งกู้อย่าง กู้สิ่งกู้อย่างมันเฮาทำ มันครูบาเจ้าศรีวิชัยของเฮานี่แหละ อ่ะ เดี๋ยวขออนุญาตฮับสายก่อนเนาะ เจริญปอน นมัสการหลวงพ่อ ผมครับ อ๋อ นมัสการครับ เป็นไงบ้างวันนี้ ฮะ นี่มีแดดแล้ว แต่เมื่อตอนวานนี่ โอ้โห ร้อนน่าดูนะ ใช่ ใช่ ก็ร้อน ไม่ค่อยปกตินะอาจารย์เนาะ ธรรมชาติ อากาศมันธรรมชาติมันเปลี่ยนแปลง มันไม่มีอะไรแน่นอนหรอก ต้องปรับตัว เราต้องเปลี่ยนแปลงเอง ใช่ ใช่ เราต้องปรับตัวของเราเอง ให้เข้ากับ โทษธรรมชาติไม่ได้ ฟังชัดเจนเนาะ ครับ ชัดเจนครับ อ๋อ ชัดเจนดี ครับ จำเบอร์ได้ เอา นมัสการเนาะ สาธุ สาธุ เป๋นก๋ำลังใจ๋กั๋นเนาะ เปิ้นโทรมาเป๋นก๋ำลังอกก๋ำลังใจ๋ ถามไถ่กั๋นไป สีเดียวกั๋น ก็คือเป๋นตุ๊เจ้าพระเณรเหมือนกั๋น ก็นี่แหละ ศรัทธาญาติโยมตังหลาย อะหยังก็ต๋าม เฮาบ่ต้องไปโต้ษธรรมชาติ เฮาโต้ษ เฮาต้องพยายามปรับตั๋วเฮาหื้อเข้ากับธรรมชาติ ปรับตั๋วของเฮา อันนั้นหื้อได้ เกี่ยวกับบ่ว่าอะหยังจะเกิดขึ้นก็ต๋าม ในเมื่อมันแก้บ่ได้ เฮาก็ต้องปรับโตเข้าหา อ่ะ อย่างตี้บอกศรัทธาญาติโยมตังหลาย กู้สิ่งกู้อย่างมันจะมีอุปสรรคขัดขวาง กู้สิ่งกู้อย่างเหมือนกั๋น เพราะฉะนั้นแล้ว บางครั้งบางสิ่งบางอย่างเนี่ย เฮาทำอะหยัง เฮาเยียะอะหยังก็ต๋าม มันจะ โอ้ ก็ยังมามีก้าเรื่องก้าราว มีก้าอันนั้นอันนี้ คือมันเป๋นบททดสอบ แล้วก็มันเป๋นอุปสรรค ถ้าเฮาฝ่าฟันมันไปได้ กู้สิ่งกู้อย่างมันก็จะสำเร็จลุล่วงไป เหมือนต้นบุญต้นแบบ นักหนาหลายอันหลายอย่าง อ่ะ ขออนุญาตฮับสายก่อน เจริญพร กราบนมัสการค่ะ โยมจูน จ้า เออ สบายดีนะ จ้า สบายดี ไม่ได้คุยกันเลย ค่ะ วันนี้ฟังแล้วเป็นไงบ้าง ครูบา อัน ประวัติครูบาเจ้า จ้า เตือนใจดีค่ะ ชื่นใจนะ ไม่ใช่เฉือนใจ ชื่นใจ เออ เตือนใจ ร้อนไหมทางโน้นน่ะ ที่บ้านร้อนไหม โอ้ ตอนนี้อากาศจะมืด มืดจะตกแล้วค่ะ อ๋อ มืดเหรอ ธัมโม อันนี้มีกะแดดตก ท่านขา แดด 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 แดดมืดมืดยังไงนี่ค่ะ ดูแลสุขภาพด้วยเนอะ จ้า เจริญปอนเนอะ บุญรักษา จ้า สาธุ อ่ะ ก็โยมจุน อันนี้ก็เอฟซี ก็อย่างตี้บอกเนี่ย กู้สิ่งกู้อย่างมันต้องฝ่าฟันด้วยอุปสรรคทั้งนั้น เฮาต้องเอาต้นบุญต้นแบบของเฮาเนี่ย อย่างครูบาเจ้าของเฮา เปิ้นบ่ย่อท้อ เปิ้นบ่ย่อท้อ เปิ้นสามารถฝ่าฟันอุปสรรคกู้สิ่งกู้อย่างได้ ตึงตังโลกตังธรรม สามารถฝ่าฟันมาจ๋นได้เป๋นครูบาเจ้าตี้ ครับ มีจื้อมีเสียงอย่างตึงวันนี้ เพราะฉะนั้นเฮาต้องเอาเป๋นต้นบุญต้นแบบ เฮาต้องเอาโต เอาท่านเนี่ย เอาบุญบารมีของท่าน ความดี คุณความดีของท่านเนี่ย มาเป๋นต้นบุญต้นแบบของเฮา ฝ่าฟันอุปสรรคในชีวิตประจำวันของเฮาไป คือกู้สิ่งกู้อย่างมันแก้ไขได้ ศรัทธาญาติโยมตังหลาย มันแก้ไขได้ นอกจากว่าเฮาจะท้อเหียก่อน เพราะฉะนั้นแล้วอะหยังก็ต๋ามตี้มันเกิดขึ้นมา เฮาจะไปท้อ เฮาต้องผ่อต้นบุญต้นแบบของเฮา เฮาต้องผ่อตั๋วอย่างของเฮา สุดท้ายก็ต้องฝ่าฟันไปจ๋นได้ ก็ไปลืมเนอะ ศรัทธาญาติโยมตังหลาย ไปต้อนฮับ ออกไปต้อนฮับครูบา ฮูปเหมือนครูบาเจ้าของเฮา ต๋ามไหล่ตางหรือว่าต๋ามสถานตี้ต่างๆ ตี้ได้แจ้งกั๋นไป อย่างตี้บอก ถ้าจะไปรวมยอดเลยก็ไปตี้วัดพระธาตุหริภุญชัย ตี้อำเภอเมืองจังหวัดละปูนของเฮาเนี่ย ไปเวลา 5 โมงแลงนี่ไปได้เลย ก็สามารถไปรวมกั๋นตี้นั่น จะเป๋นริ้วขบวนตี้ยิ่งใหญ่อลังก๋านเลย ก็จะมีริ้วขบวนของครูบาเจ้า ฮูปเหมือนครูบาเจ้าเนี่ย โอ้ย ก็ตี้หั้น ก็ ญาติโยมป้อบ้านแม่บ้าน ป้อออกแม่ออก ไปรวมในริ้วขบวนของแต่ละวัดแต่ละบ้านตวย ญาติโยมสาธุชนทุกคนทุกท่านนั้น ใผตี้บ่ได้ไปนี่ก็ถือว่าพลาดโอกาสเนอะ พลาดขนาดนะญาติโยม งานนี้จะต้องไปหื้อได้ ยิ่งใหญ่อลังก๋าน ปี้น้องศรัทธาอยู่ตี้ไหน อยู่เจียงใหม่ อยู่เจียงฮาย อยู่แป้ น่าน พะเยา สุโขทัย พิจิตร อุตรดิตถ์ ก็ปากั๋นมาได้ ญาติโยมอยู่ใก้อยู่ไก๋ เพราะว่าเฮาจะมาปู๋จากุณของครูบาเจ้าศีลธรรมละ ส่งจิตส่งใจ๋มาก็ได้ ถ้าสมมุติว่าท่าน โอ้ ลำบาก นะแกกะไก๋ นะแกกะบ่สามารถจะมาได้ เพราะว่าบางสถานีวิทยุเปิ้นก็ตึงจะถ่ายทอดสดอยู่ ครับ นะ หลายๆ สถานีเปิ้นก็ตึงจะยกทัพกั๋นไปถ่ายทอดสดอยู่ ญาติโยมสาธุชนตังหลาย ดังนั้นแล้วก็ขอเจริญพรเจิญเนอะ ป้อแม่ออกมูลศรัทธา ท่านผู้ฟังทุกคนทุกท่าน ได้ปากั๋นไปร่วมกิจกรรมอันตี้จะหาไหนบ่ได้ กิจกรรมนี้จะหาตี้ไหนบ่ได้แหมแล้ว ญาติโยมสาธุชน นอกเหนือจากวันตี้ 5 6 7 8 9 10 11 มิถุนายนนี้เท่านั้น ถามว่าเดือนหน้าจะมีอยู่ก่อ ก็มี ปี๋หน้าก็บ่แน่ ได้ก็บ่แน่แล้ว ญาติโยม เฮาตั้งเก๊าไว้ ถ้าเปิ้นบอกว่า โอ้ จะมีงานเนอะ ไปฮับขบวนครูบาเจ้าศีลธรรม ฟ้าวไปเลย ถ้าใผมีจิตใจ๋ใค่ไปนะ นั้นอนุโมทนากับต้านตี้มีจิตใจ๋ศรัทธา ถามว่าจะร่วมทำบุญได้ก็ได้ แต่ไปร่วมทำบุญตี้หน้างานเลยเน ไม่ฝากบุญนะญาติโยมนะ บ่ฝากบุญใดๆ ทั้งสิ้นเนอะ ถ้าจะฮอมไปฮอมตี้ตุ่นต๋ามเต็นท์ก็ได้ หรือจะไปฮอมตี้วัดพระธาตุหริภุญชัยก็ได้ ฮอมวัดกุลมักก็ได้ ฮอมวัดจ้ำเตวีก็ได้ สาธุชนตังหลาย ดังนั้นประกาศแจ้งกับต้านตังหลายได้ฮับทราบ อ้าว โทรมาเน่อ 9 โมง 35 นาที ฮับสายได้อยู่ปะเลอะปะเตอเน่อ มีเวลาเน่อ 082 611 2245 082 611 2245 โทรมาเน่อ อันนี้เป๋นเบอร์หน้าใหม่เน่อ เจริญทุกเสียงทุกสาย ญาติโยมหลายต้านหลายคนก็ยังบ่ได้โทรมา เข้าใจ๋ว่าวันนี้เป๋นวันติ๊ด แล้วก็เป๋นวันหยุด หลายๆ คนก็ไปกับลูกกับหลานตานเต้า เพราะว่าลูกเต้าเหล่าหลาน เสาร์ศุกร์เสาร์ติ๊ดอะเนาะ ก็ปิ๊กบ้านปิ๊กจอง ก็ไปอยู่ใจ๊จีวิตอยู่กับครอบครัว ใจ๊จีวิตอยู่กับลูกเต้าเหล่าหลาน หรือว่าต้านตังหลายไปก๊าไปขาย ไปไฮ่ไปนา ไปงานขาวดำ โดยเฉพาะหว่างนี้มีงานประเพณีสรงน้ำลูกตุ๊แดง งานสรงน้ำธาตุ งานสรงน้ำอัฐิธาตุหุบเหมินน่ะ งานบุญงานอะหยังต่างๆ ตังหลายก็อาจจะไป ก็บ่เป๋นหยัง ก็ปิ๊กมาฟังมาผ่อไลฟ์สดในย้อนหลังก็ได้ มาผ่อในย้อนหลังก็ได้ ต๋ามสะดวกเน่อญาติโยมเน่อ ก่อนใผตี้ฟังอยู่ก็ หรือว่าผ่อตางเฟซบุ๊กก็ต๋าม ก็กดไลก์กดแชร์กดติดต๋ามกั๋นได้เน่อ ศรัทธาญาติโยม กดไลก์กดแชร์ เฮาก็ได้บุญได้กุศล ได้แผ่บุญหื้อคนตี้เปิ้นบ่ฮู้ เปิ้นก็จะได้ฮู้ คนตี้เปิ้นบ่เกยได้ฟัง เปิ้นก็จะได้ฟัง แล้วก็จะได้เข้าใจ๋ เป๋นก๋านทำบุญไปในโตเหมือนกั๋น ได้บุญได้กุศล แผ่ เปิ้นฮ้องว่าหื้อธรรมะเนี่ย ยิ่งใหญ่กว่าหื้ออย่างอื่นตังหลาย เพราะฉะนั้นแล้วเนี่ย กดไลก์กดแชร์กดติดต๋ามกั๋นไปหลายๆ ช่องทาง บ่ว่าจะเป๋นทางช่องยูทูบ เฟซบุ๊ก ของตางสถานี หรือว่าของตุ๊ปี้แดงก็ได้ หรือหลายๆ กลุ่มตี้แชร์ไป ก็สามารถกดไลก์กดแชร์กดติดต๋ามเป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นได้ เป๋นก๋ำลังอกก๋ำลังใจ๋ หื้อก๋ำลังใจ๋กั๋นไป ฟังอยู่ตังใดกา ฟังอยู่ฮ้อนกา หนาวกา หรือมีอะหยัง หรือว่าบ่เข้าใจ๋หยังก็สามารถโทรมาอู้มาเอ่ย มาถาม มาตักมาตาย มาเป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นได้ ยังมีเวลาเหลืออยู่ ศรัทธาญาติโยมตังหลาย ยังมีเวลาเหลืออยู่ โทรกั๋นมาได้เน่อ ตี้เบอร์โทรศัพท์ 082 611 2245 082 611 2245 โทรมา ขบวนธรรมยาตราเตสน์สันถีของครูบาเจ้าศรีวิชัยของเฮาเนี่ย เปิ้นจะผ่านไปตังใด พองเวลาไหนวันใด ก็โทรมาถามได้ เฮาก็จะได้บอก บางทีศรัทธาญาติโยมเปิ้นก็ฟังไปแล้วก็ลืม ฟังไปก็บ่ตันได้ฟัง บ่เข้าใจ๋ ก็สามารถโทรมาถามกั๋นได้เน่อ อย่างตี้บอกศรัทธาญาติโยมตังหลาย เป๋นบุญใหญ่บุญหลวง เป๋นบุญบารมีตี้เฮาได้เกิดมาจาตินี้ แล้วก็ได้มาพบปะกับพระสัมมาสัมพุทธเจ้า และมาพบปะกับครูบาเจ้าดีๆ ครูบาศีลธรรมของเฮา หลายๆ ดีนะ ตี้เฮาได้เกิดมาในถิ่นฐานของครูบา เกิดมาได้ฮู้ได้หันกับไอ้ครูบาเจ้าศรีวิชัยของเฮา และก็ครูบาเจ้าหลายๆ รูปหลายๆ ต๋นกั๋น ตังเหนือของเฮาเนี่ย มันดีอย่างนึ่ง มันดีก็คือมีครูบาเจ้าตี้เป๋นต้นบุญ หลายรูปหลายๆ ต๋น หื้อเฮาได้เฮียนฮู้ หื้อเฮาได้กราบได้ไหว้ได้เคารพปู๋จา เป๋นเมืองบุญ เมืองล้านนาตี้เป๋นมีบุญน่ะ เป๋นบ้านเย็น บ้านโฮม บ้านเย็น เพราะฉะนั้นแล้วเนี่ย บ่ดีลืมบุญลืมคุณ เฮาต้องมาต้อนฮับ มาต้อนฮับ เอาบุญบารมีของต้าน เอาต้านเนี่ยเป๋นต้นบุญต้นแบบของเฮา เพราะฉะนั้นแล้วบ่ลืมเน่อ ตั้งแต่วันตี้ 5 จ๋นเถิงวันตี้ 11 มิถุนายน ใก้จะเถิงแล้วนะ บ่กี่วันตังหน้านี่แล้ว พูกเริ่มพูกแล้ว วันพูกนี่ก็เริ่มแล้ว ครับ เริ่มห้าง เริ่มดา เริ่มตบแต่งกั๋นละ เพราะฉะนั้นแล้วเนี่ย ใก้ตังใด หรือว่าใค่ฮู้ว่าเปิ้นไปตังใด ขบวนธรรมยาตรานี่ไปตังใด ก็สอบถามกั๋นมาได้เน่อ ต๋ามเบอร์โทรตี้หื้อไป ญาติโยมอู้เถิง วิถีของครูบาเจ้า ครับ อันนี้เฮาอู้เถิงกำว่าก๋านใจ๊ ก๋านมีจริยวัตรตี้งดงาม เหมาะสมเปิงควรตี้จะขนานนามว่าครูบา หรือว่า ครับ พระครูบา ณ ปัจจุบันนี้ อันนี้เฮาบ่ได้พาดพิงพระสงฆ์สามเณรหรือว่าใผก็ต๋ามเนาะ หลายท่านหลายคนก็อาจจะงมงายมากเกินไปว่า อ๋อ ต๋นนี้เป๋นครูบา หนุ่มน้อยฮ้องพระครูบา ฮ้องต้านครูบา ทีนี้ถามว่าก๋านฮ้องว่าครูบา ก๋านจะนับถือ ก๋านจะยกย่องตุ๊เจ้าหรือพระเณรต๋นใดต๋นนึ่งว่าเป๋นครูบาเนี่ย ครับ อย่างตี้บอกไปว่า จารีตและฮีตฮอย แบบขนบธรรมเนียม ก๋านปฏิบัติ วิถีปฏิบัติ มันมีอยู่แล้ว ดังนั้นต้นแบบตี้ดีก็คือครูบาเจ้าศรีวิชัยท่านนี้แหละ ครับ ไปบ่ปอมีครูบาเจ้าอภิชัยขาวปี๋ ครูบาเจ้าจยาวงศา ครูบาเจ้าพรหมา พรหมจักโก วัดพระบาทตากผ้า หลวงปู่ทอง สิริมังคโล วัดพระธาตุเจ้าจอมตอง องค์ได้สนิทใจ๋ว่าท่านเป๋นครูบา ท่านเป๋นพระครูบา วิธีปฏิบัตินี่ญาติโยม ปัจจุบันเนี่ย ใผตี้สุมาเต๊อะ ขออนุญาตอู้ เพราะว่าเฮากั๋วว่าญาติโยมหลายท่านหลายคนจะค่อนข้างไปทางกำว่างมงายเนาะ ครับ หันตุ๊เจ้าพระเณร ลีขี้โย ก๋ำไม้เต๊า ใส่ผ้าตะลงกั๊กแดง ตะลงผ้ากั๊กแดงกา ใส่หนับ แป๋งตั๋วก่องหลังก่อง ตั๋วน้อย เตียวจ้าม ใส่เกิบ ฮ้องเปิ้นละว่าครูบา อันนี้เฮาบ่ได้มาพาดพิง แต่เฮาอู้ในความเป๋นจริง เวลาญาติโยมผ่อหรือว่าฟังอะหยังเนี่ย ต้องกึ๊ดก่อน แล้วก็ฟังก่อนว่าเปิ้นอู้แต๊ก่อ บ่ใจ้ว่าฟังปุ๊บ โอ้ ข้านเลย จะต้องกึ๊ดโตยว่าเปิ้นอู้แต๊บ่แต๊ มันมีแต๊บ่แต๊ หาบ่า ก๋านอู้ก๋านจ๋าจริยวัตร งดงามแค่ไหน อย่างครูบาเจ้าศรีวิชัย ครูบาเจ้าอภิชัยขาวปี๋ ครูบาเจ้าจยาวงศา ครูบาพรหมจักรสังวรเนี่ย ครูบาอาจ๋ารย์ตังหลายเหล่าเนี้ย ท่านสร้างไงเนาะ ครับ ท่านสร้างถาวรวัตถุ สร้างเสนาสนะ อย่างครูบาเจ้าศรีวิชัยไปสร้างวัดสร้างวิหารแป๋ง นะ โยม แต่ปัจจุบันเนี่ย ฮ้องไปหมดญาติโยม บางต๋นก็ฮ้องตั๋วเก่าว่าเป๋นครูบา บางต๋นก็ตั้งจื้อเฟซว่าพระครูบา ทั้งๆ ตี้อายุน้อยกว่าเฮา อายุน้อยกว่าตุ๊แดง เฮาเนี่ยอายุ32 ตุ๊เคนี่นะ ตุ๊แดงนี่60 ญาติโยมศรัทธาตังหลาย อายุ20 ป๋ายอะ 23 24 พระครูบาฮ้องตั๋วเก่าอะ ใผก็บ่ฮ้องนะ แล้วก็มาโจนคนอื่นฮ้องตั๋วเก่าว่าฉันเป๋นครูบานะ อี้วะ มีบ้านมีเมืองนะญาติโยม เฮาไปประสบเจอจะจะครูบาแดง ว่าเถอะ เออ เฮาไปนั่งโสตทั้งๆ ตี้โยมอะ ฮ้องแล้วก็เข้ามากราบ อายุ20 ป๋าย โอ้ พระครูบามาด้วยเหรอเจ้าคะ พระครูบาคนนั้นก็ พระครูบาคนนั้นก็เอามาหื้อตบหัว คนนั้นก็เอานั่นมานะ อายุ20 ป๋ายอะ ญาติโยม ฮ้องว่าพระครูบา แล้วก็ต๋อนขึ้นเจริญพระพุทธมนต์เนี่ย อันนี้เฮาเกยโพสต์ในสตอรี่ในเฟซละ เฮาลงในเฟซละ แต่เฮาบ่ได้แท็กจื้อใด ขึ้นต้นมา นะโมเม โสตบ่ได้อะญาติโยม เฮาขอสะหน้ากำวิทยุ บ่ใจ้ว่านะ แต่เฮาอยากจะหื้อญาติโยมศรัทธาเนี่ย จะไปงมงาย กำว่าครูบานี่จะต้องท่องสูตรมนต์ได้ สูตรโยโก ฮ้องไหว้พระเจ๊าแลงเจ๊าแลง ภาวนานำกิ๋นนำตาน สร้างหั้นแป๋งนี่ โดยตี้ไม่เรียกตั๋วเองว่าเป๋นครูบา ครูบาเจ้าศรีวิชัยเปิ้นมีเหรอ สูเขาจะต้องฮ้องกูว่าเป๋นครูบาเน่อ มีเหรอ สูเขาจะต้องฮ้องกูนะ เป๋น ป๋นพระครูบา บ่าเดี่ยวนี้กูเป๋นครูบาแล้ว เปิ้นมีลู่ญาติโยม เปิ้นผ่อตี้ไหน จริยวัตร ก๋านอู้ก๋านจ๋า ก๋านทำ ขนานนามหื้อ ยกหื้อเป๋นครูบา น่ากราบไหว้สักการะปู๋จา อันนี้หยัง ญาติโยม 20 ปลาย 30 อ๋อ เฮ้ย ซ้ำตูนก็เฮาขออู้ดีเต๊อะ เฮาใจ๋ขึ้นตุ๊แดงเฮ้ย ซ้ำตูนเนี่ยแต่ก่อนเป๋นตุ๊เจ้า ไหว้ตี๋นเฮาจะดีแหละ ครบ ตั้งบ่าเดี่ยวเปิ้นเป๋นพระครูบา ปู๊โธ่ หน้าเฮาป้อมผ่อ มาไหว้ก็บ่ไหว้ เวลาไป เฮาไปงานนี่นะ ต๋ามเจียงใหม่ ต๋ามละปูน ต๋ามหยังอี้นะ ไปผับควายนะ ฮู้จักว่า เตียวแป๋งเอ็นไปปู๊นว่า โอ้ ญาติโยมสาธุชนตังหลาย เป๋นดีใค่เอาถุงยางบุบกั๋นหน่อยเนาะ โยม อันนี้บ่ใจ้ความแค้นส่วนตั๋วนะ แต่อยากจะหื้อโยมเลิกงมงายว่า คุณจะเคารพใผ จะฮักใผอะ จะฮ้องใผว่าครูบา ผ่อเหียก่อนก่ะ อย่างสุภาษิตเปิ้นว่าหยังตุ๊แดง ดู อย่างดูนางดูเสื้ออย่างนั้นน่ะ ดูวัวให้ดูหาง ผ่อไปเถิงก๋านปฏิบัติ ไปผ่อไปเถิงผู้ปกครอง ผ่อไปเถิงคนนั้นคนนี้ ญาติโยมพระเถระผู้ใหญ่บางรูป ท่านไม่แตะเลยคำว่าครูบา ใผฮ้องเปิ้นครูบา เปิ้นด่าปัดก่อนนะ เปิ้นใจ้ซอบนะ ตุ๊ลุง ครูบา เอ้ย ตุ๊ลุง ครูบาอาจ๋ารย์บางตุ๋นน่ะ เปิ้นบ่ซอบ สูไปฮ้องอั้น กูเป๋นตุ๊เจ้าธรรมดา ฮ้องกูตุ๊ลุงตุ๊ปอก็เอาแล้ว เนี่ย ถ้าเป๋นจาเอี้ยกราบได้สนิทใจ๋กราบตังหลาย อันนี้นี่หน้าต๋าดี ขาวใส ตะลงผ้าแดง ตะลงผ้ารัดนิยม ฮัดอกเอาผ้าปาดกำไม้เต้า เกี้ยวหมาก สูบบุหรี่ขี้โย ใส่แว่นต๋าหลังก้อง เตียวจาบา ครูบา นิมนต์สวดเจริญพุทธมนต์หื้อฟังกำครับ อี้ ถ้าสวดได้จบนะ ฮ้องได้เลย ญาติโยม ต๋าเอาเลยอะ ต๋าเอาเลย โยมจะไปงมงายเน่อ ฝากไว้กับศรัทธาเน่อ เอ้า หื้อตุ๊แดงนะ เฮาใจ๋ขื่นมื่นละ ครับ ก็ปล่อยหื้อเปิ้นระบายอารมณ์ไป ศรัทธาญาติโยมตังหลาย อะหยังก็ต๋าม ก่อนเฮาหัน เฮาฮู้ เฮาหัน บางทีเนี่ย เฮาหันกับต๋า แต่ตังในเฮาก็บ่ฮู้ว่าอะหยังเป๋นอย่างใด เพราะฉะนั้นแล้ว ก๋านตี้เคารพศรัทธาเนี่ยมันดีแล้ว ก๋านเคารพศรัทธาเจื้อถือดีแล้ว แต่ว่าจะไปหลงงมงาย บ่ว่าอะหยังก็ต๋าม คือถ้าเฮางมงายไปแล้ว มันเสียหลักไปแล้วเนี่ย มันกู้คืนมานี่มันก็ยาก มันจะเสียความฮู้สึกภายหลัง บ่ว่าจะเป๋นเฮางมงายเริงหวย งมงายเริงอันนั้นอันนี้ก็ต๋ามเนี่ย โดยเฮาขาดสติอะ คือสติเฮามันบ่มีแล้วอะ ในเมื่อเฮางมงายใจ๋เฮาไปแล้ว เพราะฉะนั้นเนี่ย อะหยังก็ต๋ามต้องผ่อ ต้องผ่อหื้อฮู้แต๊หื้อฮู้แน่ก่อน เคารพนับถือ เจื้อถือเนี่ยมันดีแล้ว ก๋านเคารพนับถือ ก๋าน ครับ เจื้อถือกั๋น แต่ว่าก๋านตี้ว่าเฮาไปหลงงมงาย เปิ้นว่าเจื้อถือได้ แต่อย่าไปงมงายเกินไป บ่ว่าอะหยังก็ต๋าม เพราะฉะนั้นฝากเป๋นข้อคิดศรัทธาญาติโยมเนี่ย ลองกลับ หรือว่าเก็บไปกึ๊ด เพราะว่า เออ มันก็แต๊ เพราะว่าบางครั้งเนี่ย ก๋านงมงาย อย่างหนุ่มสาวเนี่ย ไปหลงงมงายเปิ้น โอ้ย ชอบเปิ้น โอ้ย ฮักเปิ้นจะเป๋นจะต๋าย ยอมกู้สิ่งกู้อย่าง นี่เปิ้นฮ้องว่าหลงงมงายเกินไป นี่เปรียบเทียบหื้อฟัง เพราะฉะนั้นแล้วเนี่ย เฮาต้องมีสติไว้กับโตเฮาพ่อง บ่ใจ้ว่า โอ้ย อะหยังก็ทุ่มเทกู้สิ่งกู้อย่างในก๋านตี้ว่างมงาย ด้วยความงมงายของเปิ้น มันก็มีหลายหลายข่าวตี้ว่าได้ฟังมานะ โอ้ย สนับสนุนกั๋นไอ้นี่กั๋นเต็มตี้ พอสุดท้ายมา มาฮู้ทีหลังเนี่ย ตั๋วเก่ามาต้องมาเป๋นเรื่องเป๋นราว เป๋นข่าวกั๋น เพราะฉะนั้นแล้ว อะหยังก็ต๋าม บ่ว่าในกรณีใดก็ต๋าม เฮาสามารถตี้ว่า เคารพนับถือศรัทธาได้ จ๋นบ่ขึ้นแล้วเนี่ย เพราะฉะนั้นเนี่ย หื้อเฮามีสติ กู้สิ่งกู้อย่างอยู่สติ ก่อนเฮาตั้งสติหื้อดีว่า เออ ถอยออกมาก้าวนึ่งก่อนตั้งสติ แล้วก็มานึกคิด มาไตร่ตรอง มาดูกิริยา จริยาวัตรของเปิ้นว่า เออ ก๋านกระทำของเปิ้น ก๋านปฏิบัติของเปิ้น ครับ อย่างครูบาเจ้าของเฮานี่ ก็ผ่านฮ้อนผ่านหนาวผ่านออกมาได้ ฝ่าฟันจ๋นประสบความสำเร็จ จ๋นตึงวันนี้แม้แต่โตยังบ่อยู่ แม้แต่จื้อ ได้ยินก้าจื้อนี่ก็ยกมือไหว้กั๋นแล้ว ศักดิ์สิทธิ์แม้จื้อ ศักดิ์สิทธิ์ เคารพนับถือกั๋นแล้ว เพราะฉะนั้นแล้วเนี่ย ครับ หมั่นทำคุณงามความดีสร้างไว้เต๊อะ ทำไปเต๊อะ ต๋ายไปก็ยัง ครับ เจิญลูกเจิญหลานเจิญเหลนปู้น นี่ต้นบุญต้นแบบ เฮาต้องผ่อต้นบุญต้นแบบตี้ดีของเฮา ครับ ก๋านเป๋นตุ๊เจ้าพระเณรก็ต๋าม บ่ต้องไปอวดอ้าง บ่ต้องไปนี่ สรรพคุณโตเก่าหรอก คืออย่างครูบาเจ้าของเฮา เปิ้นบ่เกยโฆษณาสรรพคุณของโตเก่าเลย เปิ้นมีหน้าตี้ทำอย่างเดียว เปิ้นตั้งใจ๋ เปิ้นทำ เปิ้นนี่ของเปิ้น ใผว่าใดก็จ้าง อุปสรรคหยังมาก็อย่างตี้เฮาได้อู้ไปเนี่ย อุปสรรคต่างๆ นานา บ่ว่าทูตผีปีศาจ บ่ว่าหยังก็ต๋าม มันก็ผ่านไปจ๋นได้ เปิ้นก็ผ่าน สามารถผ่านผ่า ผ่านพ้นไปได้ และสุดท้ายเนี่ย เหลือไว้ในแม้แต่จื้อเสียง แม้แต่คุณงามความดีของเปิ้น ด้วยบุญบารมีของเปิ้นนั่นแหละ เพราะฉะนั้นแล้วต้องเอาเป๋นตั๋วอย่าง เป๋นต้นบุญต้นแบบ เฮาตั้งความทองเอาเงินมา บางตุนก็เอาเงินไปฝังเป๋นปันล้าน ร้อยล้าน แหมเบิดนี่เฮาจะฝังพ่องเน่อญาติโยมเน่อ แต่ฝังหลายอะ เงินกีบอะ ฝังสัก 10 บาทเอาอะเนาะ ผ่อหน่อยมันงอกมาก็หดน้ำใส่ปุ๋ย ระวังนะ ต๋ายไปแต่บ่ได้ไปผุดไปเกิด ไปเป๋นจอมปลวกเฝ้าสตางค์อยู่หั่นน่ะ โยมสาธุชนตังหลาย 9 โมง 50 แหม 5 นาทีละ ก็จะได้อู้เอิ้นเจิญจวนญาติโยมศรัทธาย้ำเน่อ ขอเจิญญาติโยมศรัทธาตั้งแต่วันพูกเป๋นต้นไป 5 6 7 8 9 10 ปากั๋นมาร่วมริ้วขบวนธรรมยาตราเจ้า ในขบวนเตสน์สันถี ถ้าอยากจะมาตี้อำเภอป่าซาง มาวัดพระพุทธบาทตากผ้าได้ กิจกรรมจะไปอยู่ตี้หั้น หลังจากวัดพระบาทตากผ้าแล้วก็จะมาต๋ามรายทางเรียบร้อย แล้วก็เลี้ยวซ้ายแวะเลยแยกสะโป๋ง ซ้ายมือวัดสะโป๋งน้อย แวะด้วยจ้า เชิญต้อนรับทุกคนทุกท่านเน่อ ยินดีต้อนรับ อ้าแขนต้อนรับ ปรบมือต้อนรับ และจะยืนต้อนรับ เปิดวิหารรับญาติโยม สาธุชนทุกคนทุกท่าน ปากั๋นมาเน่อ ยินดีต้อนรับ มาตี้ป่าซางเรียบร้อย ไปตี้วัดพระธาตุหริภุญชัย ไปกราบพระบรมธาตุเจ้าหริภุญชัย ศักดิ์สิทธิ์ตี้สุด ญาติโยมสาธุชนตังหลาย ปากั๋นไปกราบไปไหว้ ไปโฮมริ้วขบวน อันนี้คือตั้งวันตี้ 10 ในส่วนของวันตี้ 11 มิถุนานี่เป๋นวันชาตก๋าน คล้ายวันเกิดของหลวงปู่ครูบาเจ้าศรีวิชัย ลูกญาติโยม ชาตก๋านของเปิ้นนา ปากั๋นมาไหว้สาเน่อ มาผ่อริ้วขบวนเกือบ 100 ขบวนนา จะมีฮูปเหมือนฮูปปั้นครูบาเจ้าศีลธรรม ต่างขบวนรถกั๋นมา โอ้ย สวยสดงดงาม ไปปอจะมีป้อออกแม่ออก คณะศรัทธาป้อขาวแม่ขาว ปากั๋นมากำเคิงสักการะปู๋จา กำธงถิ่วกั๋น เต็มขบวนรถนา ปากั๋นมาเน่อ ป้อแม่ศรัทธาต้านสาธุชนทุกคนทุกท่านเน่อ วันตี้ 11 มิถุนา ไปปะกั๋นตี้วัดกุลมัก และวัดพระธาตุหริภุญชัย ประกาศหื้อลือนาม นามของหลวงปู่ครูบาเจ้าศรีวิชัย หื้อบันทึกอยู่ในองค์กรยูเนสโก บันทึกเป๋นบุคคลต้นแบบและบุคคลสำคัญของโลก หื้อได้ฮับทราบและอนุโมทนาทั่วโลก เป่าประกาศขนานนามจื้อเสียงของต้านเน่อ ฝากไว้กับญาติโยมสาธุชนตังหลาย เอาละ ต๋อนนี้ไปจักได้ปั๋นปอนเน่อ ป้อแม่ศรัทธาอยู่ญาติโยมเน่อ ฮับปอนเน่อ ก่อนอื่นก็ขออนุโมทนาขอบคุณกับศรัทธาญาติโยมตี้กดไลก์ กดแชร์ กดติดต๋ามกับรายก๋านวาทะธรรมกำยองของเฮาโดยดีเสมอมา ก็ขออนุโมทนาบุญกั๋นเน่อ ตั้งแต่นี้ต่อไปก็ขอหื้อพบปะเจอแต่สิ่งดีๆ งามๆ เข้ามาในจีวิต นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมาอย่าได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงินต่อเงิน ทำก๋านงานใดๆ เจริญก้าวหน้า ทำให้ได้ราคา สุขภาพร่างก๋ายแข็งแรง แคล้วคลาดปลอดภัย อายุมั่นขวัญยืน มีโจคมีชัย หื้อบุญปกปักฮักษาคุ้มครองกั๋น กู้คนกู้คนเน่อ ชัยโย ชัยยะ วรดิถี ขอปั๋นปอนดีหื้อกั๋นโตหน้า ป้อแม่ปิต๋า อาวอาน้าป้า ฝูงหมู่ศรัทธาญาติมิตร ฟังกั๋น ฟังธรรมะทั่วทิศ บ่ว่าเผ่าผู้ญิงจาย กิ๋นตานหวาน กิ๋นสบาย หายโรคโศกเศร้า น้ำธรรมยึดถือเอาอย่าไปละ มีคนนับถือ ฤทธีเตจะเจริญก้าวหน้ายาวนาน หื้อป๊นจากตุ๊กข์สุขสามประก๋าน มีอายุยืนนานเหมือนกั๋นโตหน้า เหมือนกั๋นโตหน้า ปรารถนาเงินหลั่งไหล แป้คนไปลุ่ม คนไล่อย่าหนี ผีไล่อย่าไป เพ็งเพ็งพาพา หาหารือรือ รวยรวยรวย เฮงเฮงเฮง อายุ วัณโณ สุขัง พลัง เจริญปอน สร้างพระเจดีย์ตี้วัดแม่ดอกแดง และวัดดอนเจียง จักบอกจักอู้ วัดป่าจี้แม่แตง ใผๆ ก็ตึงฮู้ และวัดดอนเจียง แม่แตงแหมตี้ แต่สร้างพระเจดีย์ตี้วัดปางมะโอ วิหารศรีบรรพต แม่แตงเจียงใหม่ วิหารธรรมเจียงดาว ได้สร้างสวยวิไล สร้างแผวพระธาตุกลางใจ๋ เขตอำเภอเมืองปาง สร้างวัดม่วงเนิ้ง ครูบายังไปเป๋นเก๊า เขตอำเภอเมืองปาว วัดพระธาตุสบฝาง วัดตาตอนแม่อาย ครูบายังไปสร้าง เสร็จพระธาตุสบฝาง ก็เข้าเขตอำเภอปาย นาย เจ้าแม่นาย วัดแม่ปิง อำเภอปาย ยังได้ไปสาไปกราบ